মা বাফ দুনোজনরে বানাই ফেলাইয়ে দে ভিক্ষুক। অথচ মা বাফ দুনুয়া তোল্লা কেন গরি গিয়ে দে তুই এক্কানা গরি চিন্তা গরি চাছ না? আজিয়া ডুবাইওয়ালা তুই অইয়স যে, ডুবাই যাইবার সমত মাঝে জবিন বেইচ্চে দে বাফর গান, স্বর্ণ বাঁধা দিয়ে দে মার গান। ও বাফ, আজিয়া বিয়াগ্গিন টিঁয়া ফইসা যা আছিল, ফেনশনর টিঁয়া বিয়াগ্গুন ফোয়ারে দিয়স। ফোয়ারে দি কুটিপতি বানাইয়স, তুই অত্তর ভিখারি অইয়স। ঘরত মাঝে তোরে দুইটা ফইসার দাম ন দে হনো কিয়ায়। ও দুনিয়ার মানুষ, মা বাফ মাঝে মাঝে হাঁদে। বাফ হয় দে আঁই তো হনো বতে বারে বারে মাইনষত্তুন খুজি খুজি হয়াত্তান হাডাইর। মা ইবা তো হনো বতে চলিত ন ফারের। ঠেং ফুলি গিয়ই দে আঁড়িত ন ফারের। ডায়াবেটিসর ওষুধ হাইত ন ফারের দে চোক্কুন উদ্দা যার গই। ব্রেন স্ট্রোক গরিবার অত্ত বেতা বইয়ে দে থিয়াইত ন ফারের দে। এইল্লা মারে ফেলাই রাইক্কে দে ফিডত মাঝে গা ফরি যার গই। ফোয়া উগ্গুয়া নাই দে মারে এক্কানা আলগাই চাইবাল্লাই। আশরাফ আলী সাব রহমতুল্লাহি আলাইহি এক সময়র খতিবে আজম, বাঁশখালীর কৃতি সন্তান, মানুষ ইবা হইয়ে দে আঁই উইন্যি দি, ফোয়া উগ্গুয়া বলে ডুবাইত্তো ন আইয়েরে, হম্বল এক্কান লই হবরস্থানত মাঝে গেইয়ে গই, হবরর উঅদ্দি জাফাই দিয়ে, অবাই কুরিয়ানি হম্বল কবরস্থানত মাঝে কবরর উঅদ্দি কে জাফাই দিলি? হয় দে হবর ইবা হার তোরা জানস না? হয় দে ইবা হার হবর? হয় দে আঁর মার হবর। মার হবরর উঅদ্দি কে হম্বল দিলি? এবার ফোয়া ইবা হয় দে ভাই, যে সমত মাঝে আঁই ছোড আছিলাম, এই সমত মাঝে বাফ মারা গেইয়ে, আঁর মা দুক্কিনী আঁরে ছাড়িয়েরে ন যায়, অথচ যৌবন আছিল, সুন্দর আছিল, চাইলে আর অইন্য জাগাত মাঝে শাদি গ্রহণ গরিত ফাইত্তো। আঁর মুখর মিক্কা চাই চাইয়েরে আঁর মা অইন্য মিক্কা ন যায়। আঁর ঘরগান আছিল দে ভাঙ্গা। যে সমত মাঝে ঝড় ফইত্তো, আঁরা মেডিত ফরিবার আগদিয়েরে গালত ফরি যাইতই দে। ঘুম্মান ভাঙ্গি উডি যাইতাম গই, আঁর মা হনো বত আঁর বুকত মাঝে আগলা লইয়েরে ঘুম্মান ফারাইতো। মা দুক্কিনী শীতর দিনত মাঝে কেতা ন আছিল। আঁরে শাড়িয়ান জাফা দিয়েরে হুতা হুইত্তো অইয়েরে মা হনো বতে হয়াত্তান রাইত্তান হাডাই ফেলাইতো। মাইনষর ঘরত মাঝে হাম গরিয়েরে ভাত্তুন আনি, ফানিগিন হাইতো দে আঁর মায়, ভাত্তুন হাইতাম দে আঁই। যে সমত মাঝে ঈদর দিন অই যাইতো গই, মাত্তুন ফুসার গরি গিয়ে দে, মা জননী, প্রত্যেক ঘরত মাঝে ফোয়ালে নতুন নতুন জামা ফরের, নতুন নতুন হঅর ফরের, আঁই ফোয়ার নতুন জামা হডে, আঁর নতুন হঅর হডে? প্রত্যেক ঘরত মাঝে ভালা ভালা হানা, আঁর ঘরর ফিরিনি, আঁর ঘরর সেমাই, আঁর ঘরর হোরমা এগিনে হডে? আঁর মা দুক্কিনী চোগত মাঝে আঁচল্লান দিয়েরে হাঁদি হইতো দে ফুত, দুনিয়ার বুকত হয়তো হঅর তুই ফাতি নয়, দুনিয়ার বুকত মাঝে হয়তো ভালা হানা ফাতি নয়, দুনিয়াত্তুন যনর বাদে জন্নতর ভিতরে হাইস। আঁই চিন্তা গরি গিয়ে দে, একদিন আল্লাহ যদি আঁরে বড় বানাই দে অয়, যেই ঘরত মাঝে মা ঘুম যাইত ন ফারের ঘরগান ফাক্কা বানাইয়ুম, যেই মেডিত মাঝে থাইত ন ফারের হাট ফালংর ব্যবস্থা গরিয়ুম, শীতর দিনত মাঝে হষ্ট ফাদ্দে মা হম্বলর ব্যবস্থা গরিয়ুম, ভালা হানার ব্যবস্থা গরিয়ুম। ও দুনিয়ার বন্ধু অল, আজিয়া আঁত্তুন বিল্ডিং আছে, আজিয়া আঁত্তুন হাট ফালং আছে, লেপ তোষক আছে, হম্বল আছে, শীতকাল আইলে হম্বল জাফাইবার মতো মা ইবা আঁত্তুন আর নাই। এই হম্বল হারে জাফাই দিয়ুম? এতল্লাই মনরে বুঝাইত ন ফারির দে, কেনগরিয়েরে মনরে বুঝাইয়ুম? কমাসম মার কবরর উঅদ্দি অইলেও হম্বল্লান দিয়েরে আঁর মনরে সান্ত্বনা দিলাম। خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. এ বন্দা, এতল্লাই নবী বয়ান ফরমাদ্দে, দুনিয়ার বুকত মা বাবার সেবা যারা গরিবা, ভালা গরি জানি রাখো, যেই মা বাবার সেবা গরি গিয়ো, মা বাপ যদি তোঁয়ার উদ্দি রাজি অইয়ে দে অয়, মা বাপ যদি তোঁয়ার উদ্দি খুশি অইয়ে দে অয়, আসমানত মাঝে আল্লাহ তোঁয়ার উদ্দি খুশি অই যাইবো। আর দুনিয়াত যদি এরে মা বাপরে নারাজ গরি গিয়ো দে অয়, মা বাফরে যদি অখুশি গরি গিয়ো দে অয়, মা বাফর মনত হষ্ট দিয়ো দে অয়, আল্লার কসম, আল্লার কসম, মা বাফর মনত মেদে হষ্ট দি হনো ফির আউলিয়ার খেদমত গরিয়েরে জান্নাতে যাওয়া যাবে না। তাইলে মা বাফত্তুন দোয়া লঅ গই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়্যে, হয়তো বনি ইসরাইলত মাঝে উগ্গা বুজুর্গ মানুষ আছিল জুরাইজ, অনে বউত কি অইন্য হইতে জুরাইজ। হয়তো মানুষ অক্কল আইয়েরে ইবার ঘরগান ভাঙি ফেলাইয়্যে। বউত কিয়ে যাইয়েরে বউত কিয়ার ঘর ভাঙ্গে দে, মনে রাইক্যো। জুরাইজর ঘর ভাঙি ফেলাইয়্যে। এই তুরা আঁর ঘর ভাঙ্গিয়স, ন মাতিস। হ্যান্ডকাফ ফরাই বাদশার দরবার লই গিয়ই। বাদশায় হঅদ্দে দৌড়া ল, ইতারে ফিডি ফেলা, ছেঁচি ফেলা। বাদশা আমাক গরি গিয়ে দে কি ন হইবা না তুঁই? হয়তো মাইয়াফুয়া ইবা দেইক্কোস না? হয়তো দেইক্কি তো। হয়তো ইবার হোলত মেদে ইবা হন? হয়তো ইবা গুরা ফোয়া উগ্গা রে। গুরা ফোয়া ন হইস, তোর ফোয়া হ। কেন আঁর ফোয়া মানে? হয়তো বেডি ইবা আইয়েরে হইয়্যে দে, তুঁই বলে ইবাল্লা জেনা গরি গিয়ো, ফোয়া ইবা তোঁয়ার। এতল্লাই তো যাইয়েরে, তুঁই আজি রুমাল দিয়েরে ফঅরি বাইন্দো তো হাম ন অইবো। হুজুর, আঁই তো কিচ্ছু ন বুঝির, এগিন কি হঅর? হয়তো মাইয়াফুয়া ইবাত্তু ফোয়া অইয়্যে, ইবাত্তু বিয়া ন অয়। আঁরা ফুছার লইয়্যি দে ফোয়া ইবা হার, হইয়্যে দে জুরাইজর। জুরাইজ যিবা বেশি বুজুর্গ সাজির অইয়্যে, ইবা আঁর লয় জেনা গরি গিয়ে দে, জেনা গরি ফোয়া গিয়ে। হয়তো এতল্লাই যাইয়েরে ঘর ভাঙ্গি দিয়ে, তোঁয়ারে গেরেফতার গরি আনি ফেলাইয়্যি। জুরাইজে হঅদ্দে, ঠিক আছে, বেয়াগ্গিন মানি লইলাম। দুইয়ান হতা সাবেত গরি লন, এক নম্বরত মেদে জেনা গরি কিনা ন গরি দুনিয়ার হনো কেউ ন দেখে। মাইয়াফুয়ায় হই ফেলাইয়্যে দে অনরা বিশ্বাস গরি গিয়ন। আমি জুরাইজে অনরারে হইলাম, আঁই জেনা ন গরি, প্রমাণ ফোয়া ইবাত্তুন ফুছার গরো। হয়তো গুরা ফোয়া ইবা হতা হইত ফারিবো না। যদি আল্লায় হোয়াই দে অয় হইত ফারে না ন ফারে? আল্লায় যদি হোয়াই দে অয় হইত ফারে। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর সাক্ষী দিয়ে দে গুরা ফোয়ায়। ইবায় মাইত্যে, মাতাইয়্যে দে আল্লায়। আজিয়ো মাতিবো, কেনা ফুছার গরি চঅ না। بی پدر فرزند پیدا او کند، طفل را در مهد گویا او کند. এ ফোয়া, তুই এক্কেনা গরি হঅ চাই, এই ফোয়া তুই হার, তোর বাফ হন? এবার বলে ফোয়া ইবা হঅদ্দে আঁর বাফ জুরাইজ নয়, আঁর বাফ অইয়্যে দে আঁর মায়। ওই বনর ভিতরে উগ্গা ছঅল চরাই দে ফোয়া আছে। এই রাখাল ইবার লয় জেনা গরি গিয়ে, ইবা অইয়্যে দে আঁর বাবা। ইবার জেনা গরনর দ্বারায় আঁই দুনিয়া দেখিলাম, দুনিয়ার মেদে ফয়দা অইলাম। মানুষ বেয়াগ্গুনে বলে চমকি গিয়ই, এই মাইয়াফুয়া তুই এত বড় হাম কেনে আঁরার লয় গরিলি? এত বড় মিছা হতা কেনে হইলি? এত বড় আল্লার ওলির বিরুদ্ধে অফবাদ দিয়েরে ফিডা কেনে হাবাইলি? ঘরগান ভাগি গিয়ই, ইবারে অফমান গরিলাম। এহন কেন গরিয়ুম আঁরা হঅ চাই? বেয়াগ্গুনে মিলি বলে মাফ চার। ওজন আঁরারে এক্কেনা গরি মাফ গরি দন। আঁরাত্তুন ভুল অই গিয়ই। জুরাইজে হঅদ্দে নয়, মাফ ন চাইয়ো। এগিন অইয়্যে দে আঁর মার বদদোয়ার ফসল। হয়তো কেন বদদোয়া গরি গিয়ে দে উয়া? হয়তো একদিন আঁই নমাজ ফরিন্নি, আঁর মারে হদ্দে, "ও জুরাইজ, ও আঁর হলিজার টুরা ফোয়া হডে?" হয়তো তুই আঁই নমাজ ফরিন্নি, আঁই মনে মনে হইদ্দি, হয়তো আঁই তো নমাজ ফরির, ভালা হাম গরির, আঁর মা তো হনো এব্বেরে লুলা নয়, অসুবিধা নাই। ফরে মাইত্যুম দে রে, নমাজ শেষ গরি না আগে। এডে আঁর মা কেন গরি গিয়ে আবার ডাইক্যে। এ জুরাইজ, হডে তুই? হদ্দে আঁই নমাজ ফরির। আবার ডাইক্যে। হদ্দে আঁর মা তো গেছে ডাকাত আছে, কেন অইবো দে ইয়া? এনে তিনবার ডাইক্যে যেত্তে হাম ন অয়, আঁর মানে ফাত গরি হই দিয়ে, আল্লাহ, আজিয়া যে ফোয়ারে আঁই চাই চাই হায়াত হাডাইর, ফোয়া ইবারে ডাকির দে ন মাতের দে। যতদিন বেশ্যা মাইয়াফোয়ারে তো লাঞ্ছিত ন গরে, বেশ্যা মাইয়াফোয়ার চেহারা আঁর ফোয়া ন দেখে, এতদিন তুই মউত ন দিস। তই হদ্দে আঁর মা বদদোয়া গরি গিয়ে দে, ইয়ে লাগি গিয়ে দে, আল্লাহ এন গরি গিয়ে দে। বাদশা সাবে হদ্দে, হুজুর, আঁরারে এক্কা মাফ গরি দন। অনে হইলে স্বর্ণ মণি মুক্তা দি ঘর বানাই দিয়ুম, ন দিস। তো কেন? হদ্দে আগে যেইল্লা খের কুড়ার আছে, বানাই, এইল্লা বানাই দি। ইয়েত্তু কি বুঝাইয়্যে দে? মা বাফে যদি বদদোয়া গরে দে অয়, লাগিবো দে নাকি ন লাগিবো দে? এতল্লা বলি এরে দুইয়ান নসিহত ইয়াত্তুন লইত ফারিবা। এক নম্বরত মেদে দোয়া লইবাল্লা দরবারে দরবারে ন ঘুরিয়েরে আগদি মা বাফর দরবারত যঅ। মা বাফত্তুন দোয়া লঅ। দুই নম্বরত, ও মা বাফ, আতিক্কা ফোয়া যদি বেয়াদবি গরে, খবরদার মুক্কান তাড়াতাড়ি খুলি ন ফেলাইয়ো, বদদোয়া তাড়াতাড়ি গরি ন ফেলাইয়ো। অনে যদি নেক দোয়া গরন দে অয়, ইয়ানও আল্লায় কবুল গরিবো। বদদোয়া যদি গরন দে অয়, ইয়ানও আল্লায় কবুল গরি ফেলাইবো। এতল্লাই মুখ খুলিবার আগদি এক হিসাব গরি খুলিয়ো। মাঝে মাঝে গোস্সা উডিলে কি হয়? তোরে আজরাইলে ন দেখে না? এত মানুষ গাড়িত ফরে তুই ন ফরস না, এত মানুষ মরে তুই ন মরস না, বেগ্গুনে নাচখালে যার তুই কেনে ন যস? এইল্লা হই হই মা বাফে বদদোয়া দে। ও মা বাফ, আত্তান জোর গরি রে বাফ, এক্কেনা দয়া গরি ফোয়ালরে বদদোয়া ন দিয়ো। অনে যদি বদদোয়া দন দে অয়, দুনিয়ার মেদে হনো ফোয়ার উন্নতি অইতো নয়। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. قال رسول الله صلى الله عليه وسلم: هما جنتك ونارك. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. ہر لحظہ ہے مومن کی نئی شان، نئی آن۔ ہر لحظہ ہے مومن کی نئی شان، نئی آن۔ گفتار میں، کردار میں اللہ کی برہان۔ گفتار میں، کردار میں اللہ کی برہان۔ غفاری، قہاری، قدوسی، جبروت، یہ چار عناصر سے وہ بنتا ہے مسلمان۔ ہمسایۂ جبریل و ہمیں بندۂ خاکی، ہے اس کا نشیمن نہ بخارا نہ بدخشان۔ تقدیر مقاصد کے عیار اس کے ارادے، دنیا میں بھی میزان، قیامت میں بھی میزان۔ دنیا میں بھی میزان، قیامت میں بھی میزان۔ উত্তর চাতরী ছাত্র সমাজ কল্যাণ সংগঠন কর্তৃক আয়োজিত 11তম ইসলামী মহাসম্মেলনর অত্র অধিবেশনর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, উপস্থিত কাবেলে কদর ওয়াজিবুল এহতারাম ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, এক নম্বরত আল্লার শুকর, যে আল্লায় আঁরারে মানুষ বানাইয়্যে, মোমেন বানাইয়্যে, ইমানর সহিত জিন্দা রাখি, হায়াতত বরকত দি, এই মোবারক জলসাত আইবার তৌফিক দিয়্যে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। যারার উদ্যোগে, যারার মেহনতে আজিয়া এত সুন্দর আয়োজন, আল্লায় এই সংগঠনরে কবুল গরুক। সংগঠন এবং মাহফিল দুনোয়ান কিয়ামত পর্যন্ত আল্লায় জারি রাখুক। এই মাহফিল অত্র এলাকার হেদায়ত এবং নেজাতর জরিয়া বনক। তৃতীয় নম্বরত যারা সহযোগিতা গরিবে, টিঁয়া দি, ফুইসা দি, পরামর্শ দি, সবচাইতে বড় নিজর দামি সময়য়ান মাহফিলত দিয়েরে সহযোগিতা গরিগি, আল্লায় তারার সহযোগিতারেও কবুল গরুক। বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো। বিশেষ গরি আজিয়ার মাহফিলর প্রধান বক্তা, আধ্যাত্মিক রাহবর, পীরে কামেল, মুর্শিদে বরহক, হযরতুল আল্লামা জনাব মাওলানা আনিসুর রহমান আশরাফি সাহেব মাদ্দাজিল্লুহুল আলী এবং আঁরা বেয়াগ্গুনর আকাঙ্ক্ষিত ব্যক্তিত্ব, পটিয়া মাদ্রাসার সম্মানিত মুহাদ্দিস, আনোয়ারার কৃতি সন্তান, হযরতুল আল্লামা জনাব মাওলানা কাজী আখতার হোসেন আনোয়ারী সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ আলোচনা অইবো। যা আলোচনা অইয়্যে এবং অইবো, আল্লায় আঁরা বেগ্গিনরে বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই এন্দি আইয়েরে সোফাত বসি, আঁরে নাম হঅদ্দে ইবা হঅদ্দে, হুজুর, অনরে বিষয় টিষয় কিছু হইয়্যে né? আঁই যদি কিছু ন হই, হঅদ্দে ইয়ে অইলে উগ্গুয়া লঅ না। এহন? হঅদ্দে এহন। তুই বা আগে হই ন ফাইত্যা না? হঅদ্দে ইয়া হইদ্দে রি। ওয়াজর আগে হইতো জানতে। তো কি? হঅদ্দে মা বাবার হকর হতা হইবা। এই ওয়াজ গরিবার আগদি দুইয়ান হতা ভাঙ্গি লওয়া ফরিবো, নইলে এডে ওয়াজ ফরাইয়্যে দে ফোয়ালে আঁর ফিডর চাম তুলি ফেলাইবো। দুনিয়াত মাঝে মা বাফ অলে হকর আলোচনা, মা বাফে কি হক ফাইবো ইয়ানর ওয়াজ বেশি অয়, বেশি উনে। কিন্তু ফোয়ালে মা বাফত্তুন কি হক ফাইবো, এ হতান এক্কানা সমাজত মাঝে আলোচনা বেশি হম। আঁই ইয়ান হইয়ুম বুলি হইদ্দি ন, তবে হম অয় দে ইয়ান হইদ্দি শুধু। اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا. ও মা বাফ অল, মলইরে দাওয়াত দি, এন্তেজাম গরাই, হকর ওয়াজ গরার দঅনর অর্থ অইয়্যে দে দুইয়ান। 1 নম্বর অইয়্যে দে, ফোয়ালর হাছে অনে দামহীন অই গিয়ন গই। জুলুমর শিকার অইতা লাইগ্যন, এতল্লাই ওয়াজ গরাত দিতা লাইগ্যন। আরেক্কান অইয়্যে দে, গরের তবে হম গরিত ফারে, এতল্লাই ওয়াজ গরাত। আঁই এই দুনিয়ান হতা হই বেড়াই প্রশ্ন গরিয়ুম দে, ও বাফ, অনে যেইল্লা হক তোয়াইতা লাইগ্যন, অনে ফোয়ালর হক্কিন আদায় গরিগ্যন নি? অনেক মা বাফর হাছে যদি ফুছার লই হক আদায় গরিগ্যন না, ইতারা হক কি হইতো ন ফারিবো। অনত্তুন আজিয়া মলই টানিয়েরে ওয়াজ কা গরাত দেয়া ফরিগি? ফোয়ায় হক আদায় ন গরেদ্দে, গইল্লেও আদায় ন গরেদ্দে। ফোয়ালে মা বাফর হক আদায় ন কিয়া গরের? প্রশ্ন যদি গরা যায়, ফোয়ায় হইবো দে, আব্বা কি হক ফাইবো দে আঁত্তু? ইতে হইতো ন ফারে দে মা বাফে কি হক ফাইবো দে ইয়ান। ইয়ানর দ্বারায় বুঝা যাদ্দে মা বাফে ফোয়ালর হক আদায় এক্কানও ন গরে। নইলে জাইনতো। জানানি ইয়ান এক্কান ফোয়ালর হক মা বাফর ফক্কত্তুন। কেয়ামতর ময়দানত ফোয়ালর সাম্মদি আঁরা আসামি অই যাইয়ুম গই। আল্লাহ পাক পরওয়ারদেগারে আলমে ফোয়ালরে যেত্তে জাহান্নামত দিবো, এত্তে ফুছার গরিবো, যা জাহান্নামত যাগই, অ হোদা কিয়ল্লা? হয়দে ফিডা হাইবাল্লাই হাম যিন গরিগ্যো ইন যথেষ্ট। হয়দে ইন তাঁরা গরিগ্যি দে না, ইন তাঁরা শিখাইয়্যে দে না। হনে? হয়দে আব্বা। ربنا إنا أطعنا سادتنا وكبراءنا. আল্লাহ, আঁর মুরব্বি অলে চাইছা গরিগ্যি দে হাম এগিন আঁই। যদি আজি আঁত্তু ফিডা হা ফরে দে অয়, আঁই গা গাই ন হাইয়ুম। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. আল্লাহ রে, আঁই হাম গরিগ্যি দে ইয়ানল্লাই যদি ফিডা সিঙ্গেল হাই দি অয়, যিবারে চাই চাই গরিগ্যি ইবারে ডবল দিবা। ضعفين من العذاب. ডবল ফিডা দিবা। এতল্লা বাফ, আঁই মা বাফর ওয়াজর বিফক্কে দে ন, গরা ফরিবো। তবে আঁই মলইরে এক্কা বেশতে দঅ। হুজুর, এক উজা শুধু মা বাফর হতা হবি, মলই অলে আনিয়েরে বুড়া অলে হঅর বলে তুঁই গরাত আছো, আঁরা হক এক্কান ন ফাইয়্যি? হযরত ওমরর দরবারত বিচার দিয়ে। কেন দে? হদে আঁর ফোয়া ধরি ফিট্টে দে। ফোয়ার ফিডা হাইয়্যে তুই? হদে অ। এই ধরি আন গই ইতারে। ধরি আইন্যে ও। হঅর, মা বাফর ওয়াজ গরের আবার। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. অ ফুত, তুই কি ন জানস না? আল্লায় হইয়্যে দে মা বাফর হক আদায় গরন ফরজ। তুই ন জানস? হয়দে তো জানি তো। অনে হইয়্যন দে ন জানি নে? তো কেন গইত্তে হঅর দিয়া? হয়দে মা বাফর সেবা গরিবি দে চাইছস কা? اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا. এই। اللهم حوالينا ولا علينا. ওই, এনে ন ফরের দে গরি বই থাকন। আর বেশি ফইল্লে যাইবো ইনশাআল্লাহ। اللهم حوالينا ولا علينا। এহন ফোয়া ইবারে হদ্দে, হুজুর, উন্নি তো জাননি, তো ফিট্টস কা? হদ্দে হুজুর, মা বাফে কি শুধু আঁত্তুন ফাইবো দে হক, নাকি আঁইও কিছু ফাইয়ুম? তুই হামাহা ফাবি। কি কি ফাবি? বেগ্গিন হই। এক্কান অইয়ে দে দ্বীনি এলম, ইয়ান এক্কান হক মা বাফত্তুন ফোয়ালে ফাইবো। আঁরা ফোয়ালরে দ্বীনি এলম ন শিকাই। আঁরার ভিতরে এহন দ্বীন উদ্দা দুনিয়ায় হইজ্জা বাইজ্জে, ঘষাঘষি লাইগ্যে। হুজুর, মাদ্রাসাত ফন্না ফরাইলে, দ্বীনি এলম শিক্ষা দিলে কেন ডাক্তর, ইঞ্জিনিয়ার এগিন অই ন ফারিবো বা আল্লাহর? না ওয়া। কেন ভুল বুঝাবুঝি অইয়ে। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را هم بخوان۔ نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش۔ تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ نبی اپنا حقیقت کو نہ بھولو۔ হনে হইয়ে ইস্কুল কলেজত ফরি ন ফারো ওয়া, বেগ্গিন ফারিবা। কিন্তু আল্লাহ ন ভুলে দে হাম ইন গরা ফরেদ্দে। আঁরাত্তুন ডাক্তর লাইবো, ডক্টর লাইবো, ইঞ্জিনিয়ার লাইবো, বেগ্গিন লাইবো। তো ইয়ান গরিবেল্লাই ফন্না ফরো, তবে মা বাফ চিনে দে ফন্না ইন এক্কা ফরো। বাদশা হারুন রশিদর জমানাত ফাল্লার, গম গরি মনত নাই আঁত্তুন। আবাজ তুলিলাম দে। মানুষ উগ্গুয়া বলে ফোয়া উগ্গুয়া মাথাত লইয়ে দুঁরের, এক্কেত্তুন এক্কে। বাদশারে বিচার দিয়ে দে। বাদশা সাব, অনর হাছে এক্কান বিচার। কি? হদ্দে অনর উজির উগ্গুয়া আছে দে, ইবা ফঅল অই গিয়ে। কেন অইয়ে দে? হদ্দে ইতারে ফোয়া, ইতারে ধরিয়েরে ফিট্টি, ইতিয়ে মাথাত ধরি ইবারে ঘুরের। ইতাত্তুন দরহার আছিল দে ফিডা হাইয়ে অনর দরবারত মাইদে বিচার দঅনি। ইয়া ইতে ফোয়া ইবা মাথাত লই ঘুরের। দোষ দুইয়ান ন গরে? এক্কান অইয়ে দে অপরাধ সইল অই ফেলাইয়ে, আর উগ্গুয়া অপরাধীরে ফশ্রয় দিয়ে। ইতার বিচারগান গরো। ঠিক আছে। বাদশা হদ্দে কে? ওরা তুই বলে তোর ফোয়া লইয়েরে মাথাত লই ঘুরর, তোরে ফিট্টি বিচার ন দি ঘুরর কা? হদ্দে বাদশা সাব, মনত দুঃখ গরি গিয়ে দে ইয়ান। কেন? হদ্দে আঁই উগ্গুয়া বাংলা হাদিস জানি, বাংলা হাদিস। কি? হদ্দে মুরুক্ক পুত্র বড় যম, যম মানি আজরাইল। মুরুক্ক পুত্র বড় যম। যমর হাম অইয়ে দে ধইল্লে মারি ফেলন। হদ্দে আঁর ফোয়া ইবা মুরুক্ক, ইতার হাম আছিল দে আঁরে ধরি চিবি মারি ফেলন, ইতে আঁরে ন মারে, ফিডা দিয়েরে বাঁচাই রাইক্কে, দয়া গরি দে মাথাত তুলি নাচি দি। এই, তইলে ঠিক আছে, তোরগান বুঝিলাম। তুই বাফরে ফিট্টস কে? হদ্দে বাদশা সাব, আদে ফিট্টি দি ন। ফিট্টি দি হম ফিট্টি, মারি ফেলন আছিল ইতারে। কি ওরে বেয়াদবি, সিনা বেয়াদবি আরো। হদ্দে বাদশা সাব, হালিয়া অনর মাইদে এক্কান গান দিয়ন দে। বিদেশি গায়ক আইস্যে, গায়িকা আইস্যে। উনে যেত্তে গান গার, অনর ফোয়া যিবা আছে ইবায় ওঁলত্তুন হীরার আন্টি উগ্গুয়া খুলিয়েরে দি ফেলাইয়ে তো। ইতে মাথাও লারের, হীরার আন্টিও মেলা দিয়ে। হদ্দে তুই এদ্দুরত হতা থামা, আগে ফুসার লই, ওরা কিয়া হীরার আন্টি কিল্লা দিয়স? ও মারে, যে গান ধরি গিয়ে, আঁই নিজে ধরি রাই ন ফারি। ফাঁক গরি টান যেত্তে মাইরগি, আঁত্তুন লাইগ্যে দে হলিজা আঁরি ফেলাইয়ে। হলিজা তো দিন ন ফারির, হীরার আন্টিও লই ফেলা। ঠিক আছে। বাদশা সাব, ইয়ার বাদে দেখিলাম দে, অনর মাইয়াফোয়ায় হারগান খুলিয়েরে দি ফেলাইয়ে। তুই হদ্দে এত্তে রাগ, এই মাইয়াফোয়া হার কিল্লা দিয়স? ও বাবলে যে সুন্দর গলা। ইবে গলার টান যেত্তে আঁই উন্নি, গান ইনর যে মহত্ব, ইন যেত্তে আঁই বুইজ্জি, আঁই নিজরে নিজে ধরি রাই ন ফারি, হান্দি ফেলাইলাম। হদ্দে আঁই দুনোজনর হান্ড দেখি, আঁর বাফরে ধরি দুন্নি। অ বাফ, বাদশা সাবে বাফ মরতফোয়ার মাইয়াফোয়া দুনোয়ারে ফন্না ফরাইয়ে। ইতারা গানর সুর বুইজ্জে, গানর অর্থ বুইজ্জে দে, হীরার আংটি দি ফেলার, হার দি ফেলার। আঁই তো আধা ঘন্টা, 1 ঘন্টা আনি চাই থাইলাম দে, উগ্গুয়া লফজ গানত কিচ্ছু ন বুঝি। নকা বুঝিলাম, আঁর বাফে আঁরে কিচ্ছু ন ফরা। এই ন ফরাই মুরুক্ক কে রাখিলি, নকা বুঝিলাম, মনর দুঃখ কেন গইল্লাম, এতল্লা ফিডত দোয়াইন্না ওয়াইন্না গরি দি। বাদশা সাবে বুইজ্জে। ও বাফঅল, ফিডত দোয়াইন্না ওয়াইন্না এনে গরদ্দে ন। ইতে ন বুঝেদ্দে এতল্লা গরদ্দে। তুঁই তো আনি শুধু মলই 1 ঘন্টা বাড়া গইল্লাম, হালিয়া বাইন্না ফজরত খেদমত ফাইবে, হইয়ে দে হনে? এতল্লা বুলি বাফ, আগদি ফোয়ার হক আদায় গরো। ফোয়ায় মা বাফর হক কি আদায় গরিবো দে, হক ইন শিকোক আগেদি। ফত্যেক বছর, 11 বছর ফইয্যন্ত মাহফিলর, 11 বছর আগে কি ন মানে মাহফিল ইয়ান, হামোহা ইয়ে। ইতারা গরেদ্দে 11 বছর অদ্দে এরি। মসজিদ কি ফত্যিন ওয়াজ ন অর না? অর। পরিবর্তন কেন অইলো? ইতে বুঝিবার সলাহিয়ত উদ্দো ন রাখে। 1 ঘন্টা কি বেগিন অই যাইবো নে ও? এহতল্লাই বাফ মাফ গরি দিবান, আত্তান জোর গরিলাম ছোড ফোয়া হিসাবে। আজিয়া যারা বাফ ন মত তারারে হই গেলাম, যারা যারা বাফ অইয়্যো তারারে হইলাম। ফোয়া অলরে মা বাফর হক শিকে দেইল্লা গরি শিক্ষা দিবা। মলই আনি ওয়াজ গরিবা দে ফরে, ফোয়া যে সমত মেদে মা বাফর হক বুঝিবো, ওয়াজ আর ন লাইবো, সমস্ত ঘর বিয়াগিন জন্নতে পরিণত অইবো। এতল্লা মা বাফর হক আদায় গরিবেল্লাই ফোয়ালর হক আগদি আদায় গরো। তারফরেও বিষয় যেত্তে দিয়ে, উনে হই ফেলাইয়ে মাই, আঁই তো 1 ঘন্টার মেহমান না। আল্লাহ পাক পরওয়ারদিগার আলমে এক জাগাত সাতখান হক এক্কুবারে হই ফেলাইয়ে। এর ভিতরে 1 নম্বরত আল্লাহর হক, 2 নম্বরত মা বাফর হক। যেত জাগাত মেদে আল্লায় আল্লাহর নিজর হকর হতা হইয়ে, অধিকাংশ জাগাতেই মা বাফর হকর হতা লাগাইয়েরে হইয়ে। কারণ আল্লাহর নাম অইয়্যে দে রহমান, ফোয়া থাকে দে জাগা ইয়ানর নাম রেহেম। রহমানে রেহেমর হক আদায় গরিবার হতা ন ভুলে, আঁই আল্লাহ রহমান হিসাবে তোরারে বানাইয়্যি দি আঁর হক আগদি আদায় গরিবি, মা বাফ রেহেমত রাইক্যে দে তোরা মা বাফর হক 2 নম্বরত আদায় গরিবি। আল্লাহ কি হঅর? وقضى ربك, রবে সিদ্ধান্ত লই ফেলাইয়ে। আচ্ছা, আল্লাহরে চিনিবেল্লাই নাম আছে দে হঅন? 100 খান। 99গান সিফতি নাম, একখান জাতি নাম। 99গান সিফতি, একখান জাতি, বেগ্গিন মিলে 100, 100 খান নাম দিয়েরে আল্লাহরে চিনা যায়। আল্লাহর নাম আল্লাহ, আল্লাহর নাম রব, আল্লাহর নাম রহমান, আল্লাহর নাম রহিম, আল্লাহর নাম কুদ্দুস, যা যা আছে, বিয়াগ্গিন আল্লাহর নাম। যেই ব্যক্তি আল্লাহর নাম মুখস্থ গরিবো, আল্লায় মানুষ ইবারে জন্নতত গলাই দিবো। এই জাগাত মাঝে আল্লায় শব্দ আইন্যে দে, আল্লাহর নাম আইন্যে দে রব। এইল্লা তো হইতে তো قضى الله, আল্লাহ সিদ্ধান্ত লইয়ে দে। কদার রহমান, রহমান সিদ্ধান্ত লইয়ে। ইয়ান দি কদা, ওয়া কদা রব্বুকা, রব, ইবা কে আনিল? আল্লাহর নাম তো আরো বউত আছে। ইন আনি ন ফাইত্তো না? রব কে আইন্নি? ইয়ান বুঝিবাল্লা উগ্গা মেসাল বুঝা ফরিবো। মানুষ উগ্গা বলে, ফোয়ারে যে হদ্দে মাদ্রাসাত মাঝে চঁরি গরে নি, মসজিদত চঁরি গরে। ওডা, কি? টিঁয়া দে চাই 12,000। কিয়ল্লা? হদ্দে ঘরত মেয়েদে উগ্গা মেহমান আইয়ের, বাজার গরা ফরিবো। তুই মেহমান আইয়ের, বাজার গরা ফরিবো, 12,000 টিঁয়া কুবা লাইবো না, গোডা মাস টিঁয়া চঁরি গরি ফাই 10,000। এডে হনো বত্তে টিউশনি টিউশনি দত্তত ফরি 2,000 টিঁয়া জোগাড় গরি তুই বেগ্গুন লই ফেলিবা নাকি? তো বাফে হদ্দে, ফুত, আজিয়া তুই মলই অইয়েরে মসজিদত চঁরি গরদ্দে, তোরে ফন্না হনে ফরাইয়ে তোত্তুন জানা আছে নে? হদ্দে মাদ্রাসাত হুজুরে ফরাইয়ে দে রে, টিঁয়া হনে দিয়ে? হদ্দে ইন তো ন জানি। হদ্দে যিবা দিয়ে ইবা ঘরত আইয়ে দে। কি হঅ তুই? নিয়ালাইয়ে 12,000 টিঁয়া উন ল, ফকেটর মধ্যে 57 টিঁয়া 50 ফইসা আছে, উন ল। তবে তুই কিছু ন রাখিবি নে? ন রাখ। ইতে যেত বড় দয়া আঁর উদ্দি গরি গিয়ে, লই ফেলাবি এগ্গুন। হিরো উডা ফইল্লা খুজি দি তুই আঁত্তু কইজ্জা গরর, ইয়া 57 টিঁয়া 50 ফইসা আছে, তুই হুদ্দা দি ফেলা। হয়দে আঁই তো ফইল্লা হনাগিরি হই ন ফারি। ইয়া যেত্তে আঁর জীবনর মুরু ঘুরাইয়ে দে মানুষ ইবা আইয়ের, আঁর গার চামড়া খুলিয়েরে যদি জুতো বানাই দি দিবো অয়, ঋণ শোধ গরিত ফাইত্তাম নয়, এই জাগাত মেদে টিঁয়া কি বেগ্গুন লই ফেলা। হনকিয়ে যদি উপকার গরে দে অয়, ইবা হনো কিছু হইলে ধরে দে না ছাড়ে দে? ধরে দে। ও বন্দা, এক্কেনা গরি চোক্কুন হাডি চিন্তা গরো গই। আজিয়া অনে চৌধুরী সাব অইয়ন, আজি সাব অইয়ন, কুটি টিঁয়ার মালিক, অনরে সালাম দে। এত বড় শিক্ষিত মানুষ, সমাজপতি অইয়ন, এমপি মন্ত্রী অইয়ন। দুনিয়ার মেদে আইবার সমত এক্কান লেন্টি উদ্দা ন আছিল, ফুতো উদ্দা ন আছিল। আজিয়া এদিগ্গিন নিয়ামতর মালিক বানাই দিয়ে দে হনে, বড় গরি হঅ। এই রব ইবা সিদ্ধান্ত লইয়ে দে, দুনিয়ার মানুষরে বুঝাইয়ে দে, যে সমত যিয়ান লাগে দে দে ইবার নাম অইয়ে দে রব, আর রব ইবা সিদ্ধান্ত লই ফেলাইয়ে, অতএব আর চোখ ন ফাগাইস, সিদ্ধান্ত মানি মানি চলাত থাকবি দে। ও আল্লাহ, কি দিলা হঅ চাই? কেন কি দিলা? অ বাফ, আঁই উদ্দা অনে দুনিয়ার মেদে ন আছিলাম, জান্নাত ন আছিল, আঁই উদ্দা অনে দুনিয়ার মেদে মানুষ উদ্দা ন আছিলাম। দয়া গরিয়েরে মানুষ বানাইয়ে দে আল্লাহ। কুত্তা যদি বানাই দিতো দে অয়, ইয়াল যদি বানাই দিতো দে অয়, উন্দুর যদি বানাই দিতো দে অয়, হাত্তুন ক্ষমতা আছিল দে, উন্দুর বেগ্গুনে যাই আন্দোলন গরি মানুষ বানাবি দি, ন বানাইলে স্ট্রাইক গরিয়ুম, হইত ফাইত্তো না? মাঝে মাঝে কুত্তারে যেত্তে ডেং মারো, এত্তে এক্কা চাইবা, যদি আঁই কুত্তা ইবা অইতাম। বিলাইরে যেত্তে মারো, এত্তে ফুসা চাইবা, আঁই যদি আল্লাহ ইবা বানাইতো। তো দয়া গরিয়েরে মানুষ বানাইয়ে দে আল্লাহ, তইলে এক নম্বর দয়া ন অইবো? আল্লাহত্তুন ফুসার গরি গিয়ো, মাবুদ, অনে আঁরাল্লা বলি সিদ্ধান্ত লইয়ন, আঁরাল্লা কি কি গরি গিয়ন? আল্লাহ পাকে বয়ান ফরমার, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون. বন্দা, তোরে বানাইলাম আঁই আল্লায়, তোর মা বাফরে বানাইলাম আঁই আল্লায়। শুধু তোরারে বানাইয়ে দে নয়, এই জমিন বানাইয়ে দে আল্লায়, আসমান বানাইয়ে দে হনে হঅ চাই? আসমান বানাইয়ে দে আল্লায়। এর ফরদি আল্লায় ফরমাদ্দে, وأنزل من السماء ماء, আসমানত্তুন বৃষ্টির ব্যবস্থা গরি দে দে আল্লায়। ও আল্লাহ, আসমানত্তুন বিষ্টি কিল্লা নাজেল গরো? আজিয়া মাহফিলর বিয়াগ্গুনর চেয়ারাগান হালা অই গিয়ই। এত সুন্দর আয়োজন, বিষ্টি কা ফরের? এক্কানা গরি আল্লার হাছে এতেরাজ অইত্তারে, প্রশ্ন অইত্তারে। আল্লায় হদ্দে, বন্দা, এনে দিদ্দি নয়, এই বিষ্টির মারফতে তোরা বন্দা অলল্লাই আমি আল্লাহ রিজিকর ব্যবস্থা গরি দিয়্যুম। وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم، رزقا لكم. বন্দা, তোরার রিজিকর ব্যবস্থা গরিবাল্লাই আঁই আল্লায় বিষ্টি নাজেল গরি দিলাম। আঁই 2 দিন আগদি সনুয়া গেইলাম। মাহফিল দিয়ে সাইডে আধা ঘন্টা আনি গরিয়ানে দুপ দুপ অইয়ের ঝরা আগে। কিয়া আঁসের, কিয়া হাঁদের। মাহফিল অলা চেয়ারা হালা, আঁদিও চেয়ারা হালা ন গরিও। আঁসের দে, আঁসর কিয়া? হদ্দে হুজুর, তোরা সেদে দানত গোড়া ফাড়ি গিয়ে জমিন। তে ঝরা সিদিন বালা ন অইবো, আঁরা কিছু সংখ্যক মানুষ অলত্তুন সাময়িক অসুবিধা অর দেরি। এইল্লা যদি ঝর দেদে অই, ধান অলর লাভ অইবো না ক্ষতি অইবো? وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم. ও দুনিয়ার মানুষ অল, বানাইয়ে দে হনে ভুলি গেলাম, আসমান জমিনর মালিক হন ভুলি গেলাম, রিজিক দনর মালিক হন ভুলি গেলাম। এতল্লাই ডক্টর ইকবালে মাঝে মাঝে আঁরারে স্মরণ গরাই দে, پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون اٹھاتا ہے دریاؤں کی موجوں سے سحاب، کون لایا کھینچ کر پچھم سے باد سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نور آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب، کس نے سکھلائی ہے موسموں کو خوئے انقلاب۔ বেগ্গিন আল্লায় দের, ঘুম যর দে তে নাক উদ্দো হানর ফুল খোলা দে, এনগরিয়েরে নিরাপত্তার সহিত ঘুম নিয়ার দে হনে, ইন এক্কা স্মরণ ন গরিবা না? চোখ দিয়ে দে হনে? ألم نجعل لكم عينين ولسانا وشفتين. এন সুন্দর গরি দুনিয়াদারি চঅদ্দে, ফোয়া দেইলে রুয়ান জুড়াই যাগই, বউ দেইলে মন্নান খুশি অই যাগই, মা বাপ দেইলে দিল ঠান্ডা অই যাগই। এইল্লা চঅদ্দে দুনিয়ার মানুষ, এত সুন্দর সুন্দর জাগা চঅদ্দে, ট্যুর গরদ্দে, যেই চোখ দিয়েরে চঅর, চোগর মালিকরে এক্কেনা স্মরণ গরিবি। এই দুনিয়ার মাঝে যেতন যিয়ান লাগে, ইবার নাম অইয়ে দে রব। এই রবে সিদ্ধান্ত লই ফেলাইয়ে, এই রবর সিদ্ধান্তর মাঝে বিয়াগ্গুনে আনুগত্য, অনুসরণ গরি হায়াত্তান হাডাবি, বন্দা, জীবনর মাঝে গাদ্দারি ন গরিবি। وقضى ربك, আল্লাহ সিদ্ধান্ত লই ফেলি। আল্লাহ কি সিদ্ধান্ত লইয়ন দে? لا تعبدوا إلا إياه. এবাদত কেবলমাত্র গরিবা দে আল্লার। সিদ্ধান্ত লইয়ে দে আল্লায়, এবাদত আল্লাহ ছাড়া আর হনকিয়ার গরা যাইতো নয়। ও বে বন্ধু অল, দুনিয়ার বুকর ভিতরে আঁরার নবী আইয়েরে 360টা খোদার এবাদত ছাড়াই দুনিয়ার মানুষরে শিক্ষা দিয়ে দে لا إله إلا الله، لا إله إلا الله. কলবর ভিতরত্তুন লা ইলাহা বাইর গরি ফেলো, ইল্লাল্লাহরে জাগা দি ফেলো, ইল্লাল্লাহরে জাগা দি ফেলো। 360 খোদা ইন বেগ্গিন অইয়ে দে গায়রুল্লাহ। আল্লাহর এবাদত গরিবা, গায়রুল্লাহর এবাদত ন গরিবা, চন্দ্র সূর্যর এবাদত ন গরিবা, এবাদত গরিবা দে ইল্লাল্লাহর। এ দুনিয়ার বে বন্ধু অল, গাছ ফুজা, বাঁশ ফুজা যা আছে বেগ্গিন অইয়ে দে গায়রুল্লাহ। এবাদত গরিগম দে শুধুমাত্র ইল্লাল্লাহর, ইল্লাল্লাহর, ইল্লাল্লাহর। আঁরার নবীয়ে দুনিয়ার মানুষ অলর ভিতরে, এই কলবর ভিতরে এমন গরি ইল্লাল্লাহরে বোয়া গরাইয়ে দে। দুনিয়ার মানুষ এন গরিয়েরে কলবর ভিতরে বোয়া গরাইয়ে দে। নবী যনর বাদদি, নবী থাকা অবস্থাত হাজার হাজার বিফদ আফদ আই গিয়ে গই। এই মানুষ অলে ইল্লাল্লাহরে ন ছাড়ে, ইল্লাল্লাহরে ন ভুলে। এতল্লাই আঁরার মুরব্বি অল যারা যারা আছিল, ইতারা আঁরারে সব সময় সবক দিতো দে। এ দুনিয়ার মানুষ অল, যেতনত মেদে সুযোগ ফাইবা, এতনত মেদে বই বইয়েরে কলবত মেদে ইল্লাল্লাহর জরফ লাগাইবা। ইল্লাল্লাহ ইবা কলবত মেদে বারবার ফেলাইবা। দুনিয়াত মেদে এবাদতর মালিক হনে কিয়া নাই, আছে দে ইল্লাল্লাহ। বেইন্নে ফজরত মেদে বইয়েরে তসবি আতত মেদে লই 100 বার ইল্লাল্লাহর জিকির, আসরত্তন মেদে বই বইয়েরে 100 বার ইল্লাল্লাহর জিকির, ফুছার লইলাম, ইল্লাল্লাহর জিকির গরা ফরে দে কিয়ল্লাই, ইল্লাল্লাহর হতা হোয়া ফরে দে কিয়ল্লাই? বন্দা, মাঝে মাঝে আল্লাহ ছাড়া অইন্য কিয়ার এবাদত গরানি আই যাইতগই ফারে, আল্লাহরে ভুলি যাইতগই ফারস, এতল্লা বলি ইল্লাল্লাহ গান যাতে মনত থাকে, এতল্লা বই বইয়েরে ইল্লাল্লাহর আমল গরিবি। ফটিয়ার মুফতি সাব, জিরির আহমদ হাসান সাব রহমতুল্লাহি আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, শাহ তৈয়ব সাব রহমতুল্লাহি আলাই। আচ্ছা, হন চাই, মানুষ এগুনে ইল্লাল্লাহ জিকির গরাইয়ে না ন গরায়? গরাইয়ে। মানুষ অলরে বুঝাইয়ে দে, আল্লাহ ছাড়া আর হনকিয়ার এবাদত ন গরিস, ইল্লাল্লাহ মনে রাখিস। এতল্লা এবাদত বেগ্গুনে গরিগিয়ুম দে আল্লাহর। মাঝে মাঝে হতন ভুলি যাগই। আতিক্কে মাঝে ইক্কে যাইয়েরে হতন আত তুলের, হতন ঠেং তুলের, হতন মাথা তুলের। ও বদ্দারে কেন ইদে হন হইবো এগুনত্তুন আগে যা তুলাত আছে। মাথা ন ঝুকাবি, আত্তান ন তুলিবি। মাথা ঝুকাবি দে আল্লাহর হাছে, আত তুলিবি দে আল্লাহর হাছে। দুনিয়ার গায়রুল্লাহর হাছে ন তুলিস। গায়রুল্লাহর সামনে একবার তুলিয়েরে যে মুসিবতত ফরি গিয়স, সামনে যদি তুলস যাই জাতুদ্দা থাইক্তো নয়, ঠিক কিনা বড় গরি হ। ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، بندوں میں اسے تقسیم نہ کر۔ سجدۂ غیر خدا ہرگز کبھی جائز نہیں، یا نبی ہو، یا ولی ہو، یا کہ ہو اپنا نبی۔ সিজিদার মালিক, এবাদতর মালিক। আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে এবাদতর গিরস। এবাদতর গিরস হন? আল্লাহ। এই হতান এক্কেনা গরি মনত রাখিবা। ইয়ান যদি মনত রাইখতে গিয়ো দে অয়, দুনিয়াতও শান্তি, আখেরাততও মুক্তি। যদি ভুলি গিয়ো গই দে অয়, দুনিয়াতও কুত্তা ফিডে, আখেরাততও কুত্তা ফিডে। হুজুর, কুত্তা ফিডা হডে হাইয়ে দে? উগ্গুয়া ন দেহো না, আতিক্কে বেতাইল্লে আত এক্কান তুইল্লে দিয়ে বেগ্গুনে কেন কেন গরে। ন বুঝর ফাল্লা, যেদ্দুর বুঝর এরি। চাইয়ো, ঘটনা ঘটনা ফেলাইয়ো। দুনিয়ার মানুষ অলে আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি যেদুকুন গরে, ফার্টি ফরে ধর্ম আগে। এইল্লা ন অইবো? নইলে 13 সালত মেদে যাইয়েরে মানুষ জান খেদি ফেরে ইয়ান গরি। ধর্ম আগে, রাজনীতি ফরে দি গরি দে। এ হতাল্লাই ইল্লাল্লাহ বে ঠিক রাইবে। কলবত আল্লায় বোয়াই দোক, আমিন হঅ। দোসরা নম্বর, আইবার সমত আল্লায় ফাটাইয়ে দে কেনগরি? মা বাফর মাইধ্যমে, মা বাফর মাইধ্যমে ফাটাইয়ে। সাম্মর হতান উনিবাল্লাই, বুঝিবাল্লাই মেসাল বুঝা ফরিবো। মানুষ উগ্গুয়া বলে চাতরি সুমনি বাজারত যাই, সনা ফিঁয়াজর দোয়ানত গলিয়েরে, মরিচ গসর গসর চাবাই চাবাইয়েরে, সনা ফিঁয়াজও হার, বেশি চেয়ারা সুরত হালা গরি বই থাকে। তো যাইয়েরে ফুসার গরের না ভাই ইমাম সাব, কিরে উয়া, তোঁয়ার এই অবস্থা কা? হয়দে ন হঅ না ভাই, বড় মুশকিলত আছি আঁই। কেন মুশকিল অইয়ে দে? হয়দে আঁর ঘরত মেদি মেহমান উগ্গুয়া আইবো ফান ফান লাগের দে, ইবা কেন গরিম চিন্তা গরির দি। কেন মেহমান কেন আইয়ে দে? হয়দে আঁর ঘরত আঁর open heart surgery গরাইয়ে দে মানুষ উগ্গুয়া টিঁয়া ফইসা দিয়ে দে। ফত্যি মাসত মেদি 20,000 গো টিঁয়া দে। তারফরে ফোয়ালরে ফন্না তন্না ফরাই, জিবিএ দে, ঘরগান বাঁধি দিয়ে, ইতে বলে আমেরিকাত্তুন আইয়ের, এহন ইতে আমেরিকাত্তুন আইলে তো আঁর বড় মুসিবত বাজি যাইবো। কেনে ইতে হয়তো ভাত দুয়া হাবা ন ফরিবো না? তো ভাত হাবা ফরিবো। তো হাবো না, অসুবিধা কই তো? হদে কি দি হাবাইয়ুম? হদে সাতরি সময় গরু ভালা জরায়। গরু গোস্তরান হাডা 2 সের আনি লইবে। তারফরে সিনাত্তুন হদিন লইবে দে, এক্কানা চর্বি এদ্দু গোস্ত মিয়া ইয়া হন। মোচর নলা লইবে, এডো এডো চাই। উগ্গা ইলিশ মাছ লইবে। দেশি রাতা কুড়া গরিবে। তারফরে সাগরর মাছ, যা যা হর ডইল্যা আছে, রূপচান্দা, আইচ্চান্দা, তারফরে তেইল্যা মাছ, কোরাল মাছ, সোয়াইশা মাছ লইবে দে, ঠেং যুন লাম্বা এগুন, উন এক্কা লইবে। তারফরে বেইয়নর ভর্তা, কেলা ভর্তা, এইল্যা হঅতে হঅতে হমাসন ধরো না 20-50 আইটেম অইয়ে। ইতে হঅদ্দে, হুজুর, তুঁই আঁরে ফেইয়ো দে মস্কারি গরদ্দে ন? কেন মস্কারি গরিদ্দে উয়া, ইতে তুঁয়ারে বেগ্গিন দের বুলি হঅ, তুঁই এক্কা ভাত টাত ভালা গরি ন হাইবা নে? হদে হুজুর, আঁই এদিন বাজার গরি ফেইল্যে আজি আঁই এডে থাইকতাম না। এদিন বাজার গরিলে তো 20,000 টিঁয়া দের দে, উন তো মাসে একদিনে যাইবো। তো হদে কেন গইত্তে? হদে আঁরে এক্কান বুদ্ধি দঅ, হম গরি গরি গিয়ম, মানুষ ইবা হনো মতে মান সম্মান আঁরগানও বাঁচিবো, ইতে তোকে গম লাগে, এইল্যা হঅ। হদে ইবা তো তরিকা এক্কা বদলা ফরিবো। হইল্যা? হদে ইতার হনো বউর নম্বর টম্বর আছে না? হদে ইমো নম্বর উগ্গা আছে তো। মা লাগা কল। অ ভাবি, কেন আছো? গম আছি। আঁর দাইয়ের বলে? হদে, হদে ইতে এডে আদ্দু শুকুরিয়া উগ্গা মরি যারগই। এই দে সোমবারে বলে হামোহাই ভাত দুয়া হা ফরিবো। আচ্ছা, নাম মিলিলে আবার চাইয়ো, কোশ্চেন অইয়ো। হামোহাই ভাত দুয়া হা ফরিবো। ইতে এডে কি ফলাই চলাই গরের। ধরো ইতে গরিব মানুষ ন হাবাইতো হঅ গই। ন। আচ্ছা, এডে বদ্দাত্তুন কি হাইতো মনে হর এক্কা হঅ চাই। হদে আল্লাহ দিলে টিঁয়া ফইসার কি অভাব আছে না আঁরাত্তুন, এন গরি হাইতো মনে হয়, বেগ্গিন হাইতো। হদে না, তো এডে ফাআ ন যায় দিলে কিছু হঅ না। হদে ও এডে তো সিরিং মাছ ফাআ ন যায়। ফুইয়া মাছ ফাআ ন যায়। ফুইয়া মাছ দি নারিকল, সিরিং মাছ এক্কানা ভালা গরি খোঁয়াতা গরি রাঁধিলে মজা অয়। মোচর দই এডে নাই। দেশি জাপানি কই মাছ। দেশি কই মাছ যুন আছে, তেলাপিয়া ন, দেশি কই মাছ। তারফরে রাতা কুড়া, আঁর দুবাই বউত তোয়াইয়ি, রাতা কুড়া নাই, আলাইন কুড়া হদুন আছে, দরা দরা বুলি কয়, মজা তাজা নাই। এডে দেশি কুড়া যেইল্যা মজা নাই এডে। ইতে হদে বুঝি ঠিক আছে, অসুবিধা নাই, ইন আঁই গরি মনে। যাই, মোচর দই, রাতা কুড়া, ফুইয়া মাছ, এইন আইন্নি। উঠি আইয়েরে আত্তান বড়ি ঘরত গলি, হদে অদ্দা কেন আছো, হদে আত ফরা মিলে ভাত্তুন হাই। ভাত হাইতো বই, ফইল্যা সফত মাইদে ফুইয়া মাছ, নারিকল দি সাবার। তারফদ্দি সিরিং মাছ, তারফদ্দি দেশি কুড়া, তারফদ্দি লইদে দই, আরো দিয়ে দে মিডিয়া। বউয়ে হঅদ্দে মরি যাবি গই তুই আজি ডায়াবেটিস বাড়িয়েরে। এদিন কিল্লা হঅদ্দে? ন মাতিস, ফাইয়ি হাই ফেলাই। 20 বছরর আজি এগিন ন হাইদ্দে। হাই উডি, হদে ইনসুলিন মার, নইলে মরি যাইবো। এহন হদে চেক বই ল, চেক বই লইয়েরে লেখি দিয়ে দে 20,000, হদে যাইয়েরে সাতরি সময় তো তুলি লই আইস। ইতে মনে মনে খুশি অইয়ে দে, সুবহানাল্লাহ। খরচ গরি গিয়ে দে 2000, ফাইয়ে দে 20,000। 20,000 টিঁয়া না 2000 টিঁয়া যখন বাদ দিয়ে, দিয়ে দেওয়া তো দিতে না। তো ফুছার লইলাম, কিরে অদ্দা, তুই এনকেন বুদ্ধিওয়ালা মানুষ? 2000 টিঁয়া খরচ গরিয়েরে 20,000 টিঁয়া ফেই ফেলাইয়স, লাভ বেশি অইয়ে। ফাল্লি কেনে? হদে ওডা শেয়ানা জানা ফরে। কেন শেয়ানা জাইন্নস যে? হদে হাম বেশ গরা ন ফরে তো, মন মতো এক্কান গইল্লে। হাম মন মতো গরা ফরে না বেশ গরা ফরে দে? বেতাইল্যা হাম যদি হারা দিন গরাত থাকো, কিচ্ছু অইতো ন। হলে হলে এক্কান গইল্লে অই যাইবো। হদে হাম বেশ গরি দি নয়, মন মতো গরি দি। মন মতো যাত্তে ওই 2000 টিঁয়ার মধ্যে 20,000 টিঁয়া আগে গিয়ে। তুই হদে তুই এদিন ভাত কা হাবাইয়স, হদে 20,000 টিঁয়া ধরে দে কে, এদিন উপকার গরি দে। দোস্তরে, আল্লাহ আঁরারে বানাইয়ে, আঁরাত্তুন মনে হঅ আল্লাহরে রাজি গরি গিয়ুম। এবার বেগ্গুনে পরামর্শ দেদ্দে, দিন্নো টিঁয়া জিকিরি গর, দিন্নো টিঁয়া রোজা রাখ, দিন্নো টিঁয়া জিহাদ গর, নামাজ ফর, দিন্নো টিঁয়া দান দক্ষিণা গর, রাতিয়া তাহাজ্জুদ ফর, ইবা ওয়াজ হুনি ঘুম গেইয়ই। এদিগ্গিন হামাই ন ফারি গিয়ুম। নকা ফাত্তি হঅদে শরীরত মেদে বল নাই। টিঁয়া ন থাইলে বাজার বেয়াগ্গিন গরা ন যায়, বল ন থাইলে এবাদত বেয়াগ্গিন গরা ন যায়। কেন গরি গিয়ম? হঅদে হম গরি হঅ, গম গরি গরি গিয়ম। হম হডে ফাইয়ম? হঅদে বদ্দার হবর জানে দে বাবিয়ে, আল্লার হবর জানে দে নবিয়ে। বদ্দার মন মতো কি অইবো বাবিত্তুন ফুসার গরি গিয়ো, আল্লার মন মতো কি অইবো নবিত্তুন ফুসার গরি চঅ। ও নবি, আল্লাহ কি জিনিস ফছন্দ গরে হঅন চাই? أي الأعمال أحب إلى الله. ও পয়গম্বর, আল্লাত্তুন হন আমল বেশি ফছন্দ, হন আমল বেশি প্রিয়? আল্লার নবি বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الصلاة على وقتها. এই উম্মত, এক নম্বরত আল্লাত্তুন বেশি ফছন্দ অইয়ে দে ওয়াক্ত মজিদ নামাজ। যেই ব্যক্তি ওয়াক্ত মজিদ নামাজসান ফরিবো, নামাজ ফরনর সাথে সাথে আল্লাহ জীবনর সমস্ত গুনাহ মাফ গরি দিবো। قال رسول الله صلى الله عليه وسلم: من أحسن وضوءهن وصلاهن لوقتهن وأتم ركوعهن وخشوعهن كان له على الله عهد أن يغفر له. আল্লার নবি বয়ান ফরমার, যেই ব্যক্তি এক নম্বরত ভালা গরি উজু বানাইবো, দুই নম্বরত ওয়াক্ত মজিদ নামাজসান ফরিবো, তিন নম্বরত মাইদে মানুষ ইবা ফরজ সুনন ওয়াজিবাত আদায় গরিবো, চাইর নম্বরত মাইদে শরীর মন্নান ঠিক রাইবো। আল্লার নবি বয়ান ফরমাদ্দে, চাইর ডইল্যা গরি নামাজ ফরে দে, চাইরগান জিনিস ঠিক গরি নামাজ ফরে দে মানুষ, এই মানুষ ইবা নামাজর বাদদি আল্লাহ জীবনর সমস্ত গুনাহ মাফ গরি দিবো। ও পয়গম্বর, দুই নম্বরত আল্লাত্তুন কি বেশি ফছন্দ? ثم أي؟ قال رسول الله صلى الله عليه وسلم: بر الوالدين. মা বাবার সেবা আল্লাত্তুন বেশি ফছন্দ। যেই ব্যক্তি মা বাবার সেবা গরিবো, মা বাবার হক আদায় গরিবো, আল্লাহ মানুষ ইবারে জন্নতত মাইদে ঠিকানা বানাই দিবো। আল্লার নবি বয়ান ফরমাইয়ে, ফুসার গরিলাম, ও আল্লাহ, মা বাবার খেদমত কেন গরি গরি গম, মা বাবার হক কেন গরি আদায় গরি গম? আল্লার নবি আঁরার হক ফরমাইয়ে, কোরআন শরীফর ভিতরে আছে, এক নম্বরত মাইদে মা বাবার হক, وبالوالدين إحسانا. মা বাপ দুনোজনর উদ্দি এহসান গরো। হুজুর, এহসান মানি? এহসান মানি কি? হদে যেতন যিয়ান লাগিবো, ইয়ানর ব্যবস্থা গরি দিবা দে। শুধু এক্কান জিনিসর ব্যবস্থা ন গরিবা, ইয়ান অইলদে হারাম জিনিস। لا طاعة لمخلوق في معصية الخالق. আল্লাহ নারাজ অই যাগই দে এইল্যা হনো হতা হইলে ন ধরিবা, আর গিন বেগ্গিন ধরিবা। হুজুর, আঁর মা বাপ যদি এরে কাফের অয়, ও কাফের অইলেও খেদমত গরা ফরিবো। খুশিয়ে নাচন দরকার মুসলমান অলত্তুন। কেন ধর্ম আঁরা ফাইলাম দে? মা বাপ যদি কাফের অয়, ইসলামে হদ্দে মা বাপ ছাড়িত ফাইত্যি নয়, ইতারার চা ফরিবো, ইতারার দেখভাল গরা ফরিবো, ইতারার খেদমত গরা ফরিবো। ও দুনিয়ার মানুষ অল, যেতনত মাইদে যিয়ান লাগে ইয়ানর ব্যবস্থা গরনর নাম অইলদে এহসান, ইয়ানর নাম অইলদে এহসান। হনো ধরনর বাধাবন্ধকতা নাই। যেতনত মাইদে যিয়ান লাগিবো ইয়ান গরিবা। ঘরত মাইদে তিন ভাই আছো, তিন ভাই হইজ্জা লাগাইত ফাইত্যা নয়। ইবা গা গাই আঁর মা বাপ না, তুই কে ন গরর, আঁই কে গা গা কে গইত্যাম, উতি টিঁয়া কে ন দের, আঁই গা গা কে গইত্যাম। এইল্যা হতা হোয়া যাইতো নয়, তোরে জনম দিবার সতি দিয়ে দে গা গাই, খেদমত গরিবি দে তুই গা গাই। মাঝে মাঝে শরম লাগে ও। মা বাপ হয় দে আজকাল অই গিয়ে দে ঠেলাঠেলি। ওয়া ফরিবো দে টানাটানি, অই গিয়ে দে ঠেলাঠেলি। বিচার বইস্যে, মুরব্বি অলে, মৌ অল লইয়েরে, বইনর জামাই অল লই। বইন অল আইস্যে, ঘরর মাইদে হানা ফিনা অর, কে হাঁদের, কে আঁসের। কিরে অবু, তুই হাঁদর কা? হদ্দে আঁর ভাই অল দেইক্কো কুঁড়ুর ডইল্যা গরের দে। আঁর বা উগ্গুয়া হাঁদের, আঁর মা উগ্গুয়া হাঁদের। আঁরারে ডাইক্যে দে আজিয়া বলে বিচার গরিবাল্লাই। বড় বদ্দা থিয়াই থাইক্যে, গুরা উয়া গেইটর বাআদ্দি, উতি মাইজ্জা উয়া হদ্দে দেইক্কো না, শুধু হডে। বিচার চলের দিয়া। এই আবি রে, ন আবি মুখ গুইল্যা। হদ্দে সিদিন অনে, হদ্দে গল, গইল্যে। কেন হদ্দিয়া, কেন কিয়া হইতো, আঁই ফাইত্যাম ন গা গাই। তো কেন গইত্তে হদ্দে, হদ্দে ভাগ দিলে অইবো। কেন দুই ডইল্যা মানি? হদ্দে আঁব্বা তাইবো দে আঁর এ কুলে, আঁব্বা তাইবো দে ও কুলে। কেন ওরে দুই ভাক্কা গরি ফেলাইয়স? ওই দুনুয়া মানুষ 1 বছর ফইয্যন্ত এক্কান দিতে আইয়েরে হায়াত হাডাইয়ে দে, তোরা দুমিক্কা দুয়া গলে যর গই। হদ্দে ইবা যদি ন মানে দে, তইলে বাকি আরেগ্গুয়া আছে। হইল্যা? হদ্দে উনরে ফইরবা না, 10 দিন, 10 দিন হোক, তিন্নুয়ারে 30 দিন, 1 মাস অইবো। এইল্যা মা বাফরে ফইর বানাইয়ে দে তো এডে নাই, আঁরার এক্কে আছে। মাতা অদ্দে কিয়ল্লা? নে বুলি হইয়েরে বাঁচার এদ্দে এডে বাজি গিলা যর গই। আল্লাহু আকবার। মা বাফ দুনোজনরে বানাই ফেলাইয়ে দে ভিক্ষুক। অথচ মা বাফ দুনুয়াত্তুল্লা কেনগরি গিয়ে দে তুই এক্কেনা গরি চিন্তা গরি চাস না। আজিয়া ডুবাইওয়ালা তুই অইয়স যে, ডুবাই যাইবার সমত মেদে জবিন বেইচ্চে দে বাফর গান, স্বর্ণ বাঁধা দিয়ে দে মার গান। ও বাফ, আজিয়া বিয়াগ্গিন টিঁয়া ফইসা যা আছিল, ফেনশিয়নর টিঁয়া বিয়াগ্গুন ফোয়ারে দিয়স। ফোয়ারে দি কুটিপতি বানাইয়স, তুই অত্তর ভিখারি অইয়স। ঘরত মেদে তোরে দুইটা ফইসার দাম ন দে হনো কিয়ায়। ও দুনিয়ার মানুষ, মা বাফ মাঝে মাঝে হাঁদে। বাফ হয় দে আঁই তো হনো বতে বারে বারে মাইনষত্তুন খুজি খুজি হায়াত্তান হাডাইর। মা ইবা তো হনো বতে চলিত ন ফারের। ঠেং ফুলি গিয়ে দে আঁড়িত ন ফারের। ডায়াবেটিসর ওষুধ হাইত ন ফারের দে চোক্কুন উদ্দা যার গই। ব্রেন স্ট্রোক গরিবার অত্ত বেতা বইয়ে দে থিয়াইত ন ফারের দে। এইল্যা মারে ফেলাই রাইক্যে দে, ফিডর মেদে গা ফরি যার গই। ফোয়া উগ্গুয়া নাই দে, মারে এক্কান আলগাই চাইবাল্লাই। আশরাফ আলী সাব রহমতুল্লাহি আলাইহি এক সময়র খতিবে আজম, বাঁশখালীর কৃতি সন্তান, মানুষ ইবা হইয়ে দে আঁই উন্নি দি, ফোয়া উগ্গুয়া বলে ডুবাইত্তুন আইয়েরে, হম্বল এক্কান লই হবরস্থানত মেদে গেইয়ে গই, হবরর উঅদ্দি জাফাই দিয়ে, অ ভাই কুরিয়ানি হম্বল, কবরস্থানত মেদে কবরর উঅদ্দি কে জাফাই দিলি? হদ্দে হবর ইবা হার তোরা জানস না? হদ্দে ইবা হার হবর? হদ্দে আঁর মার হবর। মার হবরর উঅদ্দি কে হম্বল দিলি? এবার ফোয়া ইবা হদ্দে, অ ভাই, যে সমত মেদে আঁই ছোড আছিলাম, এই সমত মেদে বাফ মারা গেইয়ে, আঁর মা দুক্কিনি আঁরে ছাড়িয়েরে ন যায়। অথচ যৌবন আছিল, সুন্দর আছিল, চাইলে আর অইন্য জাগাত মেদে শাদি গ্রহণ গরিত ফাইত্তো। আঁর মুখর মিক্কা চাই চাইয়েরে আঁর মা অইন্য মিক্কা ন যায়। আঁর ঘরগান আছিল দে ভাঙ্গা। যে সমত মেদে ঝড় ফইত্তো, আঁরা মেডিত ফরিবার আগদিয়েরে গালত ফরি যাইতো অইদে। ঘুম্মান ভাঙ্গি উডি যাইতাম গই, আঁর মা হনো বত আঁর বুকত মেদে আগলা লইয়েরে ঘুম্মান ফারাইতো। মা দুক্কিনি শীতর দিনত মেদে কেতা ন আছিল। আঁরে শাড়িয়ান জাফা দিয়েরে হুতা হুইত্তো অইয়েরে মা হনো বতে হায়াত্তান রাইত্তান হাডাই ফেলাইতো। মাইনষর ঘরত মেদে হাম গরিয়েরে ভাত্তুন আনি, ফানিগিন হাইতো দে আঁর মায়, ভাত্তুন হাইতাম দে আঁই। যে সমত মেদে ঈদর দিন অই যাইতো গই, মাত্তুন ফুসার গরি গেদি, মা জননী, প্রত্যেক ঘরত মেদে ফোয়ালে নতুন নতুন জামা ফরের, নতুন নতুন হঅর ফরের, আঁই ফোয়ার নতুন জামা হডে, আঁর নতুন হঅর হডে? প্রত্যেক ঘরত মেদে ভালা ভালা হানা, আঁর ঘরর ফিরিনি, আঁর ঘরর সেমাই, আঁর ঘরর হোরমা এগিনে হডে? আঁর মা দুক্কিনি চোগত মেদে আঁচল্লান দিয়েরে হাঁদি হইতো দে, ফুত, দুনিয়ার বুকত হয়তো হঅর তুই ফাতি নয়, দুনিয়ার বুকত মেদে হয়তো ভালা হানা ফাতি নয়, দুনিয়াত্তুন যনর বাদে জন্নতর ভিতরে হাইস। আঁই চিন্তা গরি গেদি, একদিন আল্লাহ যদি আঁরে বড় বানাই দে অই, যেই ঘরত মেদে মা ঘুম যাইত ন ফারের ঘরগান ফাক্কা বানাইয়ুম, যেই মেডিত মেদে তাইত ন ফারের হাট ফালংর ব্যবস্থা গরিয়ুম, শীতর দিনত মেদে হষ্ট ফাদ্দে মা, হম্বলর ব্যবস্থা গরিয়ুম, ভালা হানার ব্যবস্থা গরিয়ুম। ও দুনিয়ার বন্ধু অল, আজিয়া আঁত্তুন বিল্ডিং আছে, আজিয়া আঁত্তুন হাট ফালং আছে, লেপ তোষক আছে, হম্বল আছে, শীতকাল আইলে হম্বল জাফাইবার মতো মা ইবা আঁত্তুন আর নাই। এই হম্বল হারে জাফাই দিয়ুম? এতল্লাই মনরে বুঝাইত ন ফারিদ্দি, কেনগরিয়েরে মনরে বুঝাইয়ুম? হমাসম মার কবরর উঅদ্দি অইলেও হম্বল্লান দিয়েরে আঁর মনরে সান্ত্বনা দিলাম। خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام۔ এ বন্দা, এতল্লাই নবী বয়ান ফরমাদ্দে, দুনিয়ার বুকত মা বাবার সেবা যারা গরিবা, ভালা গরি জানি রাখ, যেই মা বাবার সেবা গরি গিয়ো, মা বাপ যদি তোঁয়ার উদ্দি রাজি অইয়ে দে অয়, মা বাপ যদি তোঁয়ার উদ্দি খুশি অইয়ে দে অয়, আসমানত মাইদে আল্লাহ তোঁয়ার উদ্দি খুশি অই যাইবো। আর দুনিয়াত যদি এরে মা বাফরে নারাজ গরি গিয়ো দে অয়, মা বাফরে যদি অখুশি গরি গিয়ো দে অয়, মা বাফর মনত হষ্ট দিয়ো দে অয়, আল্লাহর কসম, আল্লাহর কসম, মা বাফর মনত মাইদে হষ্ট দি হনো ফির আউলিয়ার খেদমত গরিয়েরে জান্নাতে যাওয়া যাবে না। তাইলে মা বাফত্তুন দোয়া লঅ গই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়্যে, হয়তো বনি ইসরাইলত মাইদে উগ্গা বুজুর্গ মানুষ আছিল জুরাইজ, অনে বউত কি অইন্য হইতে জুরাইজ। হয়তো মানুষ অক্কল আইয়েরে ইবার ঘরগান ভাঙি ফেলাইয়্যে। বউত কিয়ে যাইয়েরে বউত কিয়ার ঘর ভাঙ্গে দে, মনে রাইক্যো। জুরাইজর ঘর ভাঙি ফেলাইয়্যে। এই তুরা আঁর ঘর কা ভাঙ্গিয়স, ন মাতিস। হ্যান্ডকাফ ফরাই বাদশার দরবার লই গিয়ই। বাদশায় হঅদ্দে দৌড়া লঅ, কে ফিডি ফেলা, ছেঁচি ফেলা। বাদশা চান, গরি কি দি কি ন হইবা না তুঁই? হঅদ্দে মাইয়াফুয়া ইবা দেইক্কো না? হঅদ্দে দেইক্কি তো। হঅদ্দে ইবার হোলত মাইদে ইবা হন? হঅদ্দে ইবা গুরা ফোয়া উগ্গা রে। গুরা ফোয়া ন হইস, তোর ফোয়া হ। কেন আঁর ফোয়া মানে? হঅদ্দে বেডি ইবা আইয়েরে হইয়্যে দে, তুঁই বলে ইবাল্লা জেনা গরি গিয়ো, ফোয়া ইবা তোঁয়ার। এতল্লাই তো যাইয়েরে তুঁই আজি রুমাল দিয়েরে ফঅরি বাইন্দো তো হাম ন অইবো। হুজুর, আঁই তো কিচ্ছু ন বুঝির, ইগেন কি হঅর? হঅদ্দে মাইয়াফুয়া ইবাত্তু ফোয়া অইয়্যে, ইবাত্তু বিয়া ন অয়। আঁরা ফুছার লইয়্যি দে ফোয়া ইবা হার, হইয়্যে দে জুরাইজর। জুরাইজ যিবা বেশি বুজুর্গ সাজির অইয়্যে, ইবা আঁর লয় জেনা গরি গিয়ে দে, জেনা গরি ফোয়া গিয়ে। হঅদ্দে এতল্লাই যাইয়েরে ঘর ভাঙ্গি দিয়ে, তোঁয়ারে গেরেফতার গরি আনি ফেলাইয়্যি। জুরাইজে হঅদ্দে ঠিক আছে, বেয়াগ্গিন মানি লইলাম। দুইয়ান হতা সাবেত গরি লন, এক নম্বরত মাইদে জেনা গরি কি না ন গরি দুনিয়ার হনো কিয়ে ন দেখে। মাইয়াফুয়ায় হই ফেলাইয়্যে দে অনরা বিশ্বাস গরি গিয়ন। আমি জুরাইজে অনরারে হইলাম, আঁই জেনা ন গরি, প্রমাণ ফোয়া ইবাত্তুন ফুছার গর। হঅদ্দে গুরা ফোয়া ইবা হতা হইত ফারিবো না। যদি আল্লায় হোয়াই দে অয় হইত ফারে না ন ফারে? আল্লায় যদি হোয়াই দে অয় হইত ফারে। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর সাক্ষী দিয়ে দে গুরা ফোয়ায়। ইবায় মাইত্যে, মাতাইয়্যে দে আল্লায়। আজিয়ো মাতিবো, কেনা ফুছার গরি চঅ না। بی پدر فرزند پیدا او کند، طفل را در مهد گویا او کند۔ এ ফোয়া, তুই এক্কেনা গরি হঅ চাই, এই ফোয়া তুই হার, তোর বাফ হন? এবার বলে ফোয়া ইবা হঅদ্দে আঁর বাফ জুরাইজ নয়, আঁর বাফ অইয়্যে দে আঁর মায়। ওই বনর ভিতরে উগ্গা ছঅল চরাই দে ফোয়া আছে, এই রাখাল ইবার লয় জেনা গরি গিয়ে, ইবা অইয়্যে দে আঁর বাবা। ইবার জেনা গরনর দ্বারায় আঁই দুনিয়া দেখিলাম, দুনিয়ার মাইদে ফয়দা অইলাম। মানুষ বেয়াগ্গুনে বলে চমকি গিয়ই, এই মাইয়াফুয়া তুই এত বড় হাম কেনে আঁরার লয় গরিলি? এত বড় মিছা হতা কেনে হইলি? এত বড় আল্লাহর ওলির বিরুদ্ধে অফবাদ দিয়েরে ফিডা কেনে হাবাইলি? ঘরগান ভাগি গিয়ই, ইবারে অফমান গরিলাম। এহন কেন গরিয়ুম আঁরা হঅ চাই? বেয়াগ্গুনে মিলি বলে মাফ চার। ওজন, আঁরারে এক্কেনা গরি মাফ গরি দন। আঁরাত্তুন ভুল অই গিয়ই। জুরাইজে হঅদ্দে নয়, মাফ ন চাইয়ো। এগিন অইয়্যে দে আঁর মার বদদোয়ার ফসল। হঅদ্দে কেন বদদোয়া গরি গিয়ে দে উয়া? হঅদ্দে একদিন আঁই নোয়াজ ফরিন্নি, আঁর মারে হঅদ্দে, ও জুরাইজ, ও আঁর হলিজার টুরা ফোয়া হডে? হঅদ্দে তুই আঁর নোয়াজ ফরিন্নি, আঁই মনে মনে হইদ্দি, হঅদ্দে আঁই তো নোয়াজ ফরির, ভালা হাম গরির, আঁর মা তো হনো এব্বেরে লুলা নয়, অসুবিধা নাই। ফরে মাইত্যুম দে এরি নোয়াজ শেষ গরি না আগে। এনে আঁর মা কেন গরি গিয়ে, আবার ডাইক্যে। এ জুরাইজ, হডে তুই? হঅদ্দে আঁই নোয়াজ ফরির। আবার ডাইক্যে। হঅদ্দে আঁর মা তো এক ডাকাত আছে, কেন অইবো দে ইয়া? এনে তিনবার ডাইক্যে যেত্তে হাম ন অয়, আঁর মানে ফাত গরি হই দিয়ে, আল্লাহ, আজিয়া যে ফোয়ারে আঁই চাই চাই হায়াত হাডাইর, ফোয়া ইবারে ডাকির দে ন মাতের দে। যতদিন বেশ্যা মাইয়াফোয়ারত্তু লাঞ্ছিত ন গরে, বেশ্যা মাইয়াফোয়ার চেহারা আঁর ফোয়া ন দেখে, এতদিন তুই মউত ন দিস। তই হদ্দে আঁর মা বদদোয়া গরি গিয়ে দে, ইয়ে লাগি গিয়ে দে, আল্লাহ এন গরি গিয়ে দে। বাদশা সাবে হদ্দে, হুজুর, আঁরে এক্কা মাফ গরি দঅন। অনে হইলে স্বর্ণ মণি মুক্তা দি ঘর বানাই দিয়ুম। ন দিস। তো কেন? হদ্দে আগে যেইল্লা খেরর কুড়ার আছে বানাই, এইল্লা বানাই দি। ইয়াত্তু কি বুঝাইয়ে দে? মা বাফে যদি বদদোয়া গরে দে অয়, লাগিবো দে নাকি ন লাগিবো দে? এতল্লা বলি এরে দুইয়ান নসিহত ইয়াত্তুন লইত ফারিবা। এক নম্বরত মেদে দোয়া লইবেল্লাই দরবারে দরবারে ন ঘুরিয়েরে আগদি মা বাফর দরবারত যঅ। মা বাফত্তুন দোয়া লঅ। দুই নম্বরত, ও মা বাফ, আতিক্কা ফোয়া যদি বেয়াদবি গরে, খবরদার মুখখান তাড়াতাড়ি খুলি ন ফেলাইয়ো, বদদোয়া তাড়াতাড়ি গরি ন ফেলাইয়ো। অনে যদি নেক দোয়া গরন দে অয়, ইয়ানও আল্লায় কবুল গরিবো। বদদোয়া যদি গরন দে অয়, ইয়ানও আল্লায় কবুল গরি ফেলাইবো। এতল্লাই মুখ খুলিবার আগদি এক হিসাব গরি খুলিয়ো। মাঝে মাঝে গোস্সা উডিলে কি হয়? তোরে আজরাইলে ন দেখে না? এত মানুষ গাড়িত ফরে তুই ন ফরস না, এত মানুষ মরে তুই ন মরস না, বেগ্গুনে নাচ খালে যার তুই কেনে ন যস? এইল্লা হই হই মা বাফে বদদোয়া দে। ও মা বাফ, আত্তান জোর গরি রে বাফ, এক্কেনা দয়া গরি ফোয়ালরে বদদোয়া ন দিয়ো। অনে যদি বদদোয়া দন দে অয়, দুনিয়াত মেদে হনো ফোয়ার উন্নতি অইতো নয়। দোয়া গরো, ও আল্লাহর ফোয়ায় ন বুঝেরে বুঝে ফান গরি বুঝদান গরো। ইয়ানর দোয়া গরিবা, ইয়ানর দোয়া গরিবা। ফোয়ালরে বুঝাইবা, ফোয়ালল্লা দোয়া গরিবা, নেক দোয়া গরিবা। এ সন্তান, মা বাফত্তুন দোয়া লবি, মা বাফর সেবা যত্ন গরিবি, মা বাফ হারাহারি গরিবি, ঠেলাঠেলি ন গরিস। وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف. আল্লাহ পাকে বয়ান ফরমাদ্দে, যে সমত মা বাফ দুনোজন বুড়া বুড়ি অইবো, মা বাফ যেতে বুড়া বুড়ি অই যাইবোই, এই সমত মেদে মাঝে মাঝে দেখিবে দে এক্কা বেশ মাতিবো, বেতাইল্লা গরিবো। খবরদার, এই বেতাইল্লা গরিবো দে সমত মেদে চাইয়ো, এত কেনে মাতর যে, উফ শব্দ গরিয়েরে হষ্ট দিবা। না, না, বন্দা ন দিয়ো, মা বাফরে একদম নিম্ন মানত্তুন নিম্ন মানর হষ্ট কক্কনো দেওয়া যাবে না। হুজুর, যদি আঁর দি ফেলাই দে অয়, আতিক্কা ভুল অই গিয়ে দেরি, কেন অইবো? তফসিরে জালালাইন শরীফত মেদে লেইক্কে দে, যেই মানুষে জুলুম গরে, যেই মানুষ আত্মীয়তার বন্ধন ছিন্ন গরে, মা বাফর লয় বেয়াদবি গরে, নগদ সগদ দুনিয়াত ফিডা হাইবো। নগদও হাইবো, আবার আখেরাততও হাইবো। রসুলে কি ফরমার? إذا فعلت أمتي 15 خصلة حل بها البلاء. فقيل وما هن يا رسول الله؟ আল্লাহর নবী বয়ান ফরমাদ্দে, যদি হনকিয়ায় 15ওয়ান গুনা গরে দে অয়, দুনিয়াতও ফিডা হাইবো, আখেরাততও ফিডা হাইবো। পয়গম্বর, এগিন কি কি? এত্তুন এক্কান অইয়ে দে, যে সমত মেদে দেখিবা দে মা বাফর নাফরমানি গরের ফোয়ালে, ফোয়ার হতা ধরের, বউর হতা ধরের, বউর হতা ধরি মারে বেইজ্জত গরের, বন্ধুর হতা ধরি বাফরে বেইজ্জত গরের। এ সমত মেদে বুঝিবা দে এই বলাইয়ান আইস্তে বেশি দেরি নাই, শুধু যিবা গুনা গরের ইবা হাইবো দে নয়, ইবার সাইডদি যা আছে ইতারা দো ফিডা বেগ্গুনে হাইবো। রসুল হাদিসর শেষদি হয়, হুজুর কি কি হাইবো দে? হয়দে উয়া দেখিবা দে শীতকালে গরম লাইবো। ريحا حمراء, বায়ু গরম অই যাইবো দে, বাতাস গরম অই যাইবো দে। ইয়া রসুল, আর হনো ফিডা? خسف ومسخ, হয়দে মানুষর চেহারা বিকৃত অই যাইবো। মা বাফল্লা বেয়াদবি গইল্লে দুনিয়াতে ফিডা। হুজুর, আর হনো কিছু আছে কি? عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة. আল্লাহর নবী বয়ান ফরমাদ্দে, ও উম্মত, তিন শ্রেণীর মানুষল্লা বলিয়েরে জন্নত হারাম, জন্নত হারাম, জন্নতে যাওয়া যাবে না। ইয়া রাসূলুল্লাহ, এগুন হন? এক নম্বরত মেদে مدمن الخمر, যারা নেশা হাইবো তারাল্লাই জন্নত হারাম। 2 নম্বরত ওয়াল আক্কুন, যারা মা বাফর লয় বেয়াদবি গরিবো, ইতারার লাই জন্নত হারাম। 3 নম্বরত মেদে ওয়াদ্দায়ুস, দায়ুসের জন্য জান্নাত হারাম। হ প্রকারর মাইনষর লাই জন্নত হারাম দে ওয়া? 1 নম্বরর মেদে যারা নেশা হায়, 1 নম্বরত যারা নেশা হায়, যে সমস্ত মানুষ বোতল হাইবো, লাল ফানি, সাদা ফানি, মধু এগিন হাইবো, উনর লাই জন্নত হারাম অই যাইবোই। ট্যাবলেট লাল্লুয়া হাইলে হঅগই, সাদাউয়া হাইলে হঅগই, হারাম অই যাইবোই। কিয়া? নেশা দে। ইনজেকশন কি ডায়াবেটিস রুগা মারিবা নাকি তোঁয়ারা লদিবা মারিবা, মাইল্লে হারাম অই যাইবোই। হতা বুঝাইত ন ফারির ফাল্লা। ইনজেকশনর মাধ্যমে লদে উগ্গা আছে। মুদমিনুল খামরি, যারা নেশা হাইবো, ইতারার লাই জন্নত হারাম অই যাইবোই। এ জোয়ান অল, বুড়া অলে ন বুঝিলে ন বুঝক গই, তোঁয়ারা তো বুঝর। মানুষ উগ্গারে উয়া এদিন বিদেশত মাঝে চালানি দিয়ে দে, ক্রিকেট খেলার ব্যাট, এডে গলাই দিয়ে দে লাল ট্যাবলেট। লই যাইবাল্লাই চালানি দিয়ে দে কি? ক্রিকেট খেলার ব্যাট, এডে মাঝেদি গলাই দিয়ে দে লাল ট্যাবলেট। যারা নেশা হাইবো, তারাল্লা বলিয়েরে জন্নত হারাম, জন্নত হারাম, জন্নত হারাম। আঁই হই দি নয়, নবীয়ে হইয়ে দে। 2 নম্বর, যারা মা বাফর লয় বেয়াদবি গরিবো, তারাল্লা বলি জন্নত হারাম, জন্নত হারাম, বলেছেন রহমতুল্লিল আলামিন। 3 নম্বরত মেদি অনর বউ ফোয়া বেফরদা চলে। অনর বউ বেফরদা, ফুতর বউ বেফরদা। ইতারা যদি এরে শরীয়ত ন মানি চলে দে অই, দুনিয়ার মানুষে অনরে ডাকিবো দে আজি সাব, দুনিয়ার মানুষে সাব ডাকিবো দে গাজী সাব, দুনিয়ার মানুষে আরেক্কান নাম ধরি ডাকিত ফারিবো, ইয়ান অইয়ে দে দইয়ুস সাব। অনরে দইয়ুস হইবো, বউ বেফরদা চলের, ইতাত্তুন মানা গরানি নাই। ফোয়ার বউ বেফরদা চলের, মানা গরানি নাই। নিজর মাইয়াফোয়া বেফরদা চলের, মানা গরানি নাই। বইন বেফরদা চলের, মানা গরানি নাই। ইবার নাম অইয়ে দে দইয়ুস। দইয়ুসের জন্য জান্নাত হারাম। দইয়ুসর লাই জন্নত হারাম। বেফরদা চলের দে ইবা নয়, ওয়াজ ন গরে দে ইবা। এতল্লা মা বাফর লয় বেয়াদবি গইল্লে জন্নত যাইত ফারিবো, ইন হনো মিক্কা নাই। এতল্লা মা বাফর সেবা গরো, ন চাইস্যো। ফালা তাকুল লাহুমা উফ। তো হুজুর, হতাবার্তা কেনগরি হইয়ুম? এহন যুম বুড়ো গিয়ই, উন তো রাতিয়া রাইতর 11টা বাজে চিল্লায়। বাত্তি কেনে বন্ধ ন গরস, ইন্দি ফ্যান কে জোরে চলের, এত ফইজ্জে মাথা দে কিল্লাই, ভাত এইল্লা অত্তর তরকারি কে রাইন্দস, আঁর ফট্টি শেষ গরি ফেলাবি দি, এত হল হল দে কিল্লাই, টেলিভিশন কে কিন্নস, ফ্রিজ কে আইন্নস, এইল্লা হই এক জা মাথা দে কেনগরি গিয়ম? মাতক। ওয়ালা তানহারহুমা। গেট গেট তিত্তা ন। এনকে মাতস জিয়া তুই। এইল্লা হই তিত্তা ন। তো হতা হইলে হইবো, ওয়াকুল লাহুমা কাওলান কারীমা। দুনিয়ার মেদে সর্বশ্রেষ্ঠ মজার ভাষা, দয়ার ভাষা যিবা আছে, ইবা দিয়ে হতা হইবা দে মা বাফর লয়। যিবা দয়ার ভাষা আছে, ইবা দি হঅ। বেতাইল্লা ভাষা ব্যবহার ন গরিবো। তারফরে, ওয়াখফিদ লাহুমা জানাহায যুল্লি মিনার রাহমা। মা বাবার সামনদি নিজরে নিজে বড় গরি জাহের ন গরিবা। এ মন্ত্রী ঘরর বাদি, এমপি ঘরর বাদি, কোটিপতি ঘরর বাদি, শিক্ষিত ঘরর বাদি, ঘরর ভিতরে গরিলে বাইট্টা মানুষ, হালা চুচুক্কা, চিয়ন, ঠেঙর অউল ফাঁচ্চো ফাঁচ মিক্কা গেইয়ই, মুড়ি বেগ্গ ফাডি গেইয়ই, কঙ্কাল অই গেইয়ই, গোস্ত মাংস কিছু নাই। এইল্লা বাফ ইবার সামনদি কুত্তার ডইল্যা থাইবা, মার সামনদি এরে নম্র ভদ্র থাইবা, ইতারার সামনদি নিজরে নিজে জাহের ন গরিবা। 6 নম্বরত মেদে আল্লার দরবারত মেদে আত্তান তুলিলে মা বাফল্লাই দোয়া গরিবা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ও পরওয়ারদিগারে আলম, মা বাবার উদ্দি অনে দয়া গরন, রব্বিরহাম। ও আল্লাহ দয়া গরন, كما ربياني صغيرا। ছোড অবস্থাত মেদে মা বাপ দুনোজনে আঁর উদ্দি যেইল্লা গরি রহম গরিগি, যেইল্লা গরি দয়া গরিগি, অনে তারার উদ্দি রহম গরন, দয়া গরন। মা বাপ বাঁচি থাকা অবস্থাত মেদে হক অইয়ে দে ছওয়ান। 1 নম্বরত সেবা, 2 নম্বরত কষ্ট দেওয়া যাবে না, 3 নম্বরত গেট গাড়াইত ন ফারিবা, 4 নম্বরত সুন্দর গরি হতা হইবা, 5 নম্বরত নম্র ভদ্র অই থাইবা, 6 নম্বরত মেদি ইতারার সাম্মদি ইতারাল্লাই দোয়া গরিবা। মা বাপ যদি এরে মরি যাগই দে অই, হক এইজো শেষ ন অয়, এইজো ফাত থাইবো। মা বাপ মরি গেলে হক ফাইবো না ন ফাইবো? ফাইবো। কি ফাইবো? মা বাপ যেত্তে মরিবো, ইতারাল্লাই ইসালে সোয়াব গরন। হতা বুইজ্জো না হনো হবো? ইসালে সোয়াব মানে সোয়াব ফোঁছন এরি। ইতারা সোয়াব ফোঁছাইবা। কেন কেন গরি? মাঝে মাঝে গরিব মিসকিন অলরে হানা হাবাইয়েরে সোয়াব ফোঁছাইবা। গরিব মিসকিন অলরে দিয়েরে। তারফরে ভালা ভালা হাম গরি, ইতারার নামত সদকা গরি, ইতারার নামত মেদে ভালা হাম গরিয়েরে ইতারাল্লাই সোয়াব ফোঁছাইবা। সোয়াব ফোঁছাইতে যে এক্কান মসলা আছে দে, হইয়ুম না হনো, হনো মনত হষ্ট অইবো নি? হইতো ন ফারি। এসে সোয়াব ফোঁছাইতে যেত্তে হইয়ে, হয়তো তইলে গরু উগ্গা জর আছে নে? সোয়াব ফোঁছার দে। তো কেন গরি গিয়াম? অ দুলা ভাই, ন যাইয়ো। অমুক, হতা আছে, তুই একটু। অ চাচা, ঘরত আইস্যো, হতা আছে। হবর টবর দি আইস্যি, হন্দা হোদাল আছে, ফ্যান ট্যান, এক্কান উঅরে এক্কান নিচে। আবার বউত কিয়া আছে দে মেডি সেডি, ইতে সোফাত ন বইয়ে তো, এনে লেগে সাইডে থিয়ে, দরজাত থিয়ে। ওরা কিল্লাই ডাইক্কস যে, হদ্দে কেন কিল্লাই ডাইক্কস যে মানে, হদ্দে থাকি গিয়ে দে না, আসল্লান। কেন আসল্লান থাকি গিয়ে দে? হদ্দে সেদ্দিনে কেন গইজ্জুম ন হইবা না? সেদ্দিনে কেন গইজ্জে হদ্দে? হদ্দে, আঁর বাজি যতদিন আছিল এতদিন তো ফারা প্রতিবেশী বেগ্গুনত্তুন যে যাইয়েরে সালিশা মেজান এক্কানা বান্না দে। তই ইয়া, হদ্দে ইয়ো আঁরাত্তুন গরা ন ফরিবো না? তইলে হদ্দে কিনছে না, কি কিনতাম? হদ্দে আষ্টমণিওয়ালা মইষ উগ্গা কিনতো। এবার প্রশ্ন অইয়ে দে, আচ্ছা, মা বাপ মরণর বাদে, বিশেষ গরি বাপ মরণর ফরে, সম্পদর মালিক বাপ নাকি ফোয়াছা? হ্যাঁ? ফোয়াছা। বাপ মরি গিয়ে ফোয়াছা মালিক অই গিয়ে। আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, আঁই মেজ্জানর বিপক্ষে মানুষ ন। আঁই চট্টগ্রাম্যা দে। মেজ্জানর বিরোধী আঁই ন। মেজ্জান দিবা, মেজ্জান দিবার সুরত ন দিবার সুরত দুনুয়া হই নাই। এহন কেন গরিবি? হয়তো না আবদ্ধ তারা কেন গরিবি, কেন গরিবি হ। হয়তো মানুষ হজন? 1500। গরু কি লাগের? হয়তো 1.5 লাখ। ঠিক আছে? তুই হদুন দিবি? 50। তুই কিয়া? হয়তো 20। উইতে ফাট গরি গরম অই গিয়ে। কেন 20? 1.5 লাখ টিঁয়া লাগে দে, আরো অইন্য অইন্য বেগ্গিন মিলি 3 লাখ টিঁয়া খরচ আছে, তুই 50,000 টিঁয়া, গিয়ে 20,000 টিঁয়া দর দে, শরম ন লাগে তো? হয়তো বদ্দা আঁই যেদ্দুর ফারি দিম, না ফাইত্তাম ন। দিয়া ফরিবো দে, দিবি দি ন, দিয়া ফরিবো দে। উঁড়ি ধরি লই 30,000 টিঁয়া বানাই ফেলি ইতে বেড়াই। গুরুয়াইতে কি হয়? হয়তো আঁই ফাইত্তাম ন, আঁর তো 5,000 টিঁয়া ফাইত্তাম, ফাইত্তাম নাই। হয়তো তইলে উন্দি হাডি ফেলি। উঁড়ি ধরি লই। বইন, তোরা কেন গরিবি? হয়তো বইন গিয়ে বাদ দে, তোরার ওরত কেন গরিবি আগে হইতে হ। চল হউয়া হউয়া দিবি ও। হুরা হদিন দিবি ও, ভাগ গইত্তে হ। অবাজি, উঁড়ি ধরি লইয়ে দে। আচ্ছা, এইল্লা উঁড়ি ধরি টিঁয়া জায়েজ অইবো নে? মৌলভী অলত্তে ফতোয়া লইবা। হুজুর, উঁড়ি ধরি লন জায়েজ আছে না? এক। আবার উগ্গুয়া কি হর? হয়তো অসুবিধা নাই, আঁর বাত্তুন ব্যাংকত মাঝে আজিয়া আল্লাহ দিলে 40 লাখ টিঁয়া আছে, দাম করতে পারি। তো কি? মেজ্জান দি যুন বাঁচে, উন দি গরিম দে। এবার তইলে ফতোয়া আইয়ো। মাইয়াফোয়ার বাফর টিঁয়ার মাঝে মাইয়াফোয়ার হক আছে না নাই? মরদফোয়ার হক আছে না নাই? আছে। বরাবর নাকি বেশ কম? বেশ কম। যদি 3 লাখ টিঁয়া লই ফেলিয়ো দে অই, তইলে ওয়াইন্না লইয়ো নাকি বেশ কম লইয়ো? ওয়াইন্না লইয়ো দে। তে ওয়াইন্না যদি লই ফেলো, ফাইবো দে কম, দিয়ো দে বেশি, জুলুম অইয়ে না এহসান অইয়ে? এক। এরফরে মা বাপ মরি গিয়ে, সম্পদর মালিক ফোয়া অইয়ে, এতিম ফোয়া থাকিত ফারে না ন ফারে? ফারে। যদি এতিম ফোয়াত্তুন 120 বার এজাজত লইয়েরে মেজ্জান দে দে অই, ফতোয়া ল, আল্লার কসম গরি হইলাম, এজাজত দিলে এজাজত হবে না। এতিম ফোয়ার এজাজত যদি ন অয় দে অয়, তইলে বাফর সম্পদত্তুন মেজ্জান দিয়ে দে, ইন কি গরু গোস্ত হাইয়ে দে না জাহান্নামর অইন হাইয়ে দে? في بطونهم نارا। আল্লায় ফরমাতন দে, ফেডর ভিতরে বেগ্গিন জাহান্নামর অইন গলাই ফেলাইয়ে। মা বাফ মরি গিয়ে, হনো কিয়ে সম্পদ ভাগ ন গরে, উড়ি ধরি লইয়ে দে, ইবাও নাজায়েজ। মা বাফর সম্পদ বন্টন ন গরি, বইনদ্দ বেইয়রে বেয়াগ্গিন গরিয়েরে হাইয়ে দে, ইবাও নাজায়েজ। অথবা এতিম ফোয়ার এজাজত ন লইয়েরে হাইয়ে দে, ইবাও নাজায়েজ। উজুর, তই হাইয়ুম দে হন্নুয়া, ইসালে সওয়াব কেনগরি গরিয়ুম? সম্পদ আগদি সমান ভাগে ভাগ গরি ফেলো, ইসলামে যেনগরি ভাগ গইত্তো হয় এনগরি গরো। এবার তুঁই হাইল্লা গা ফেইয়ো দে মানুষ, এবার তুঁই যেদুন মনে হয় এদুন দি দঅগই। খুশিয়ে খুশিয়ে বেই বইনে যেদুন দে এদুন লইয়েরে গরগই। এই মেজ্জানর দ্বারাই অইবো দে সওয়াব, এই মেজ্জান অইবো দে হালাল। হতা বুঝাই ন জানি ভালা অইবো। আর উগ্গা শয়তান্নি হারবার আছে। কি? মরি যাইবার আগদি বলে মেজ্জান দি ফেলাই দে। আছে না? আঁরার এডে উগ্গা মরি গিয়ে দে আইজ্জো 20 বছর বাদে। ইতে হঅদ্দে, আঁই মইল্লে তো আঁর ফোয়ায় হনো মেজ্জান ন দিবো, হঅদ্দে আঁরগান আগদি দিয়েরে যাইগই। মাঝে মাঝে উন্নি দি হঅদ্দে, এইল্লা মেজ্জান কিল্লাই দঅদ্দে, হঅদ্দে এইল্লা মেজ্জান আগে দিলে বলে অয়াত লাম্বা অয়। তুই তো হনো সওয়াবল্লা দিয়স না, অয়াত লাম্বা গরি যা না। কেন শয়তানি হারবার দেইক্কো নি? ইবার নাম ফাতেমা আছিল নি? বেগ্গুনে বানাইয়ে দে ফতনি। মেজ্জান জায়েজ, নাজায়েজ হনে হঅদ্দে? চিটিঙ্গা মানুষ, গরু গোস্ত ন অইলে হানা জমিবো না। হাইবা, তবে জায়েজ গরি হঅ। হতা বুঝইন না ফারি আঁর বাফ অলরে ওয়া। ইয়া জায়েজ হইদে না জায়েজ হইদে। হালি বাইন্না হনো হইবা না যে মেজ্জান কেনে বন্ধ গরি দিলাম। মেজ্জান নাজায়েজ ন, মেজ্জান হাইতে দিবা। তবে হালাল হারাম বাছিয়েরে হাইয়ো কেনা। দোসরা নম্বর, মা বাফল্লা মগফিরাতর দোয়া গরিবা। আল্লাহ, আঁর মা বাফরে এক্কা দোয়া মাফ গরি দঅন। আঁর মা বাফর গুনাহ খাতা মাফ গরি দঅন। ইতারার কবরগুনরে জন্নতর টুকরা বানন। এ দোয়া গরা যাইবো তো ইনশাআল্লাহ। নম্বর 3, জায়েজ ওসিয়ত যদি থাকে, জায়েজ ওসিয়ত। বাফ মরি যাইবার আগদি হঅদ্দে, অ ফুত, আঁই ইন্দি উগ্গা ফুল বাঁধি দিয়ুম বুলি হইলাম, অয়াতে কুলাইত ন ফারির, বাঁধি দেছ না কেনা। বাফ মরি গিয়ই, বাঁধি দিবা। মাইয়াফোয়া বিয়া দিবা বুলি হইল, বিয়া দি ফেলাইবা, যদি সম্পদে কুলায়। 4 নম্বরত, মা বাফর আত্মীয় স্বজন যারা আছে, ইতারার লই এক্কানা সম্পর্ক রাইবা। মা বাফর আত্মীয় স্বজন হন, অউর গুষ্টি, বউর গুষ্টি, বইনর গুষ্টি, নিজর চাচার গুষ্টি, এগুন মা বাফর আত্মীয় স্বজন। বাফ মরি গিয়ই, মাইনষে মাঝে মাঝে কি হয়? হয়দে আঁর নানা নানি যতদিন আছে এতদিন আঁরার লই সম্পর্ক এরি, নইলে সম্পর্ক আর হত্তুন। আম্মা যতদিন আছে এতদিন আঁর নানার লই খবরগিরি গরদ্দে এরি, নইলে হত্তুন। কেন হত্তুন ওডা? মা বাফ মরি গিয়ে খবর লবি, হামাহাই দরকার আছে, মা অক্কলর খবর লওয়া ফরিবো। বাফ মরি গিয়ই, বইনর খবর ফুরাই গিয়ে। বেইয়র লই মাত বলতো নাই। মাঝে মাঝে দেহা যায় দে, কোর্টে কাছারি, কিল্লাই আইস্যস যে, হয় না, আবুদ্দা গরি দে, আমি কি? جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے، اس دین میں اب بھائی سے بھائی جدا ہے۔ اس دین میں اب بھائی سے بھائی جدا ہے۔ যে ধর্ময় মানুষরে এক্কান দি মিলাই ফেলাইল, এই ঘরর বেই অল বেগ্গুন ফাড়িয়েরে সত্যানাশ অই গিয়ে। এতল্লা বেইয়র সম্পর্ক আন রাখিবা। দুনিয়ার সম্পর্ক বেশি করুন, দুনিয়ার সম্পর্ক বেশি করুন। অনর মা বাফর ফেডত্তুন অই, বাফ মার ফেডত্তুন অইয়ে দে ভাই, ইবা অনর আত্মীয়। আবার ইবা অনর ফোয়াল্লাই অই গিয়ে দে চাচা। কিছুদিন বাদে হইবো দে ইবা তো আঁর চাচতো মানুষ, দূরর মানুষ। না, না ভাই না, ইবাল্লা সম্পর্ক রাখিবা। 5 নম্বরত মা বাবার বন্ধু বান্ধব যারা আছে, ইতারাল্লা সম্পর্কন ভালা রাখিবা, ইতারার সম্পর্কন ভালা রাখিবা। পাঁচখান হক আদায় গরো। বাঁচি থাইকতে ছওয়ান হক আদায় গরো, ছয় ফাঁচ 11 ওয়ান হক অইয়ে দে মা বাবার, এক্কান অইয়ে দে আল্লার, মোট অইয়ে দে 12 ওয়ান। এই 12 ওয়ান হক আল্লায় আঁরারে আদায় গরিবার তৌফিক দান গরক, আমিন হঅ। یا رب دل مسلم کو وہ زندہ تمنا دے، جو قلب کو گرما دے، روح کو تڑپا دے، محروم تماشا کو پھر دیدۂ بینا دے، دیکھا جو کچھ میں نے اوروں کو بھی دکھلا دے۔ হতা হওয়ান হইলাম দে উয়া, মোট 12 ওয়ান। এক্কান অইয়ে দে আল্লার হক, আর 11 ওয়ান অইয়ে দে মা বাবার হক। বাঁচি থাইলে ছওয়ান, মরি গেলে অই ফাঁচকান। ই হনো ভুলি গিয়ো নি? ঠিক আছে, এইল্লে যদি মনত থাকে দে অই আদায় গরি গিয়ন, আল্লায় তৌফিক দান গরক, আমিন হন। وما توفيقي إلا بالله، وآخر دعوانا الحمد لله. السلام عليكم ورحمة الله.